ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว เพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งสัญญาณไปในสถานีวิทยุเครือข่าย หลายจังหวัดในช่วงเวลานี้ 20 เถิง 22 นาฬิกา จ๋ำบ่ผิดว่ามี 28 29 สถานี อี่ป้ออี่แม่ ตี้ครูบาอาจ๋ารย์เกยแจ้งศรัทธาไป ตี้เปิ้นมีจิตใจ๋ดีงาม เกาะสัญญาณลิงก์สัญญาณส่งไปเถิงบ้านเถิงจองของศรัทธาอี่ป้ออี่แม่ตังหลาย นับว่าเป๋นสถานีเครือข่ายสายบุญสายธรรมะตี้มีสถานีในเครือข่ายเยอะตี้สุดนะ ในภาคเหนือของเฮา บางสถานีเปิ้นก็เป๋นเฉพาะสถานีในพื้นตี้ บ่ได้เป๋นกลุ่มเป๋นก้อนจัดกลุ่มแบบสถานีของเฮา สถานีของเฮานี้อาศัยครูบาอาจ๋ารย์ผู้มีประสบการณ์ตนเมตต๋าเนาะ ได้ไปประสานงานกับสถานีต่างๆ โดยเฉพาะมีญาติโยมตี้เป๋นนักธุรกิจนะ ใจ๊สื่อตางวิทยุในก๋านประชาสัมพันธ์โฆษณาประชาสัมพันธ์สินค้าของเปิ้น บางช่วงบางเวลาเนาะ เป๋นเวลาตี้เปิ้นบ่ค่อยได้ใจ๊ประโยชน์ บางทีก็ใจ๊ประโยชน์ แต่ว่าเปิ้นหันค่าของก๋านตี้จะมอบเวลาหื้อกับครูบาอาจ๋ารย์ ว่าถ้ามอบเวลาหื้อกับครูบาอาจ๋ารย์เปิ้นจัดธรรมะนะ ศรัทธาญาติโยมอยู่ตางบ้านตางจอง เปิ้นได้ฟังรายก๋านธรรมะ เปิ้นก็มีความสุข มีความสบายใจ๋ บางคนมีความตุ๊กอกตุ๊กใจ๋อยู่ ได้ฟังธรรมะจากครูบาอาจ๋ารย์ เปิ้นผ่อนคลายมายแควนความทุกข์ของเปิ้นออกจากจิตจากใจ๋ได้ ญาติโยมตี้เป๋นเจ้าของสถานีเปิ้นก็ดีใจ๋ตวยศรัทธา เปิ้นเลยได้มอบเวลาช่วงนี้หื้อกับครูบาอาจ๋ารย์ 2 ชั่วโมง เวลาอื่นๆ ก็มีอยู่ ช่วงต๋อนเจ๊านะ ต๋อนเจ๊านี่ตี้ไปเยอะตี้สุดก็คือช่วงตี 5 เถิง 6 โมง ก็ไป 24 25 สถานีเหมือนกั๋น ก็นับว่าเครือข่ายคลื่นสีขาว ครอบครัวคลื่นสีขาวของเฮา มีสถานีวิทยุในเครือข่ายอยู่ในหลายๆ พื้นตี้เยอะ เยอะมากนะ เยอะมาก บ่ใจ้เยอะพอสมควร เยอะมาก อาตมาภาพก็ได้มีโอกาสมาทำงานกับครูบาอาจ๋ารย์ ยังบ่ได้ไปแอ่วสถานีครบถ้วยเตื้อเน่อ ศรัทธาญาติโยม สถานีตางเจียงฮายเปิ้นฟังจากไหนกั๋นพ่องเนาะ แม้กระทั่งตี้เวียงป่าเป้าเนี่ยนะ แปะขจารย์เรดิโอ เปิ้นตั้งอยู่ตังใดจา ตังตี้เปิ้นอันออกอากาศอยู่ในช่วงนี้ก็บ่เกยได้ไปแอ่วหาเปิ้นกำเตื้อ ก็จะหาเวลาเนาะ อยากจะไปเยี่ยมไปแอ่วไปผ่อสถานีของเปิ้น ตางเมืองลี้นี่ วิทยุชุมชนคนลี้เนี่ย คนเมืองลี้นี่เนาะ ก็ออกอากาศวันนี้ ญาติโยมตางเมืองลี้ก็ได้ฟังกั๋นแหมเมาะ ตะคืนก็นั่งสนทนาอู้จ๋ากั๋นไป ตะคืนนี่ก็เจอไป 3 ชั่วโมง ศรัทธา หัวค่ำ 1 ชั่วโมง แล้วก็ต๋อนดึกนะ 2 ทุ่มเถิง 4 ทุ่มนี้ 2 ชั่วโมง เป๋น 3 ชั่วโมง โอ้ วันนี้เมื่อ 15 นาฬิกา 15 เถิง 17 นาฬิกา ก็นั่งจัดรายก๋านไป 2 ชั่วโมง ทำหื้อก๋านเดินในวันนี้ได้ระยะทางน้อยไปหน่อย ศรัทธา จริงๆ แล้วถ้า 2 ชั่วโมงนั้น ถ้าอาตมาบ่ยั้งจัดรายก๋านบ่าเดี่ยวนี้ ข้ามดอยขุนตาลไปปู้นละเนาะ จะไปเถิงตี้ตัง ตำรวจทางหลวงเนาะ ตี้ลุ่มขุนตาลลงไปเนี่ย จะเถิงปู๊นละเนาะ แต่ว่าพัก 2 ชั่วโมงนั่งจัดรายก๋านอยู่ ก็เลยทำหื้อเดินบ่เถิงสักกำนะ วันนี้ออกเดินแหมละเนาะ ศรัทธา ศรัทธาญาติโยมตังหลาย วันนี้ออกเดินแหมละเนาะ ก่อนจะอู้เรื่องเดินก็ต้องขอบคุณกับศรัทธาญาติโยม แล้วก็ตังสถานีทุกสถานีเนาะ ปี้น้องตังเมืองฝาง ปี้น้องตังแม่อาย ไชยปราการ ท่าตอน ปี้น้องตังแม่วางก็ดี ตังขวางเจียงใหม่ของเฮาทุกอำเภอเนาะ ตังแม่แจ่มม่อนแจ่ม ปี้น้องหมู่เฮาตี้อยู่บนดอยบนเขาก็ยังฮับฟังกั๋นได้ ปี้น้องตังอำเภองาว ได้ข่าวว่าน้อยใจ๋ เปิ้นอู้พะเยาแป้น่านนะ เมืองแป้เมืองน่าน แต่ว่าบ่อู้เถิงเมืองงาวเลย น้อยใจ๋ ข้ามอันเมืองงาวไปพะเยาก็ไปอู้พะเยา อู้เมืองแป้ อู้เมืองน่าน ข้ามหัวเพิ่งเมืองงาวไป โยมแม่น้อยใจ๋ โยมแม่ครูอารีพันธ์ ศรีวิริยะใหม่ อี่แม่ก็ถ้าจะนั่งฟังแหมละวันนี้นะ ปกติวันนี้จะเป๋นต้านพระครูสิริธรรมบัณฑิตเนาะ โยมป้อโยมแม่ตังหลาย แต่ต้านอาจ๋ารย์วันนี้ได้ไปเป๋นเจ้าภาพงานศพ วันนี้ต้านอาจ๋ารย์ได้ไปเป๋นเจ้าภาพงานศพตี้อันแถวๆ บ้านท่าส้มป่อยเนาะ เพราะเปิ้นเป๋นคนฮู้จักกั๋น เป๋นญาติโยมตี้ต้านอาจ๋ารย์ฮู้จัก ก็เลยไปเป๋นเจ้าภาพในวันนี้ ก็คงจะกลับมา ถ้ากลับมาทันประมาณ 3 ทุ่ม 3 ทุ่ม 3 ทุ่มป๋าย ถ้าเปิ้น 3 ทุ่ม 3 ทุ่มป๋ายสักหน่อย ถ้าตัน ถ้าเปิ้นมาตันก็จะมอบคืนเวลาหื้อกับต้านอาจ๋ารย์ไปเนาะ แต่ถ้าบ่ตันอาตมาก็คงจะยิงยาวไปอีกวันนึ่งเหมือนกั๋นเนาะ วันนึ่งก็ทำงานจัดรายก๋าน 3-4 ชั่วโมง หมดลมเหมือนกั๋นนะศรัทธาเนาะ บางครั้งก็อิดเหมือนกั๋น ก๋านจัดรายก๋านนี้ จะเอาหยังมาอู้ดีจ๊านะ จะอู้เรื่องหยังดีจ๊า จะสื่อสารเรื่องหยังดีจ๊า นี่ก็ต้องคิด ต้องคิดวิเคราะห์ แล้วก็เก็บเอาข้อมูลต่างๆ มาเรียบเรียง แล้วก็มาอู้มาจ๋า เรื่องราวต่างๆ มีมากมาย แล้วแต่เฮาจะอู้กั๋นเรื่องหยังตี้เป๋นประโยชน์เนาะศรัทธา ขอบคุณกั๋นแล้วก็บ่แคล้วตี้จะปาศรัทธาญาติโยมเข้าสู่เรื่องราวของก๋านเดินธุดงค์ของอาตมายังบ่เสร็จกำเตื้อ วันนี้หลังจากตี้ไปจ้วยงานครูบาอาจ๋ารย์ตี้ปากตางเจริญ ตี้พุทธมณฑลจังหวัดเจียงใหม่ เมื่อวันตี้ 12 13 14 เนาะ 14 นี่ปิ๊กไปวัดบรรพต ไปตานผ้าป่าตี้ศรัทธาญาติโยมเปิ้นมาจากนครพนมนะ คุณครูสุริวัฒน์ คุณครูชัดวลี และก็ครูบาอาจ๋ารย์มาจากนครพนม มาตานผ้าป่า ก็ได้ปัจจัยอยู่ สมทบร่วมบุญตวยกั๋นได้ปัจจัยอยู่ ตึงของโยมแม่บัวลอยสายเขียวเนาะ โยมแม่พิสมัย ปี้น้องบ้านนางแล เปิ้นก็มากั๋นนึ่งลำรถ ก็มาร่วมบุญตวยกั๋น วันนั้นก็ได้อยู่ 30,000 ป๋ายศรัทธา วันตี้ 15 ก็เดินทางกลับมาพุทธมณฑล จ้วยงานครูบาอาจ๋ารย์เสร็จเรียบร้อยแล้ว ก็เดินทางไปพักตี้วัดฝายหินนะ ส่งญาติโยมไปตี้วัด โยมตี้มาจากนครพนม เปิ้นไปพักตี้วัดสวนดอก เปิ้นฮู้จักกับหลวงป้อเจ้าคุณพระราชรัชมุนีเนาะ ตี้วัดสวนดอก อาตมาก็พักตี้วัดฝายหิน อีกวันนึ่ง วันตี้ 16 ก็เดินทางไปประชุมตี้ม่อนจอมผ่อ เรื่องเกี่ยวกับก๋านหล่อเตียนตี้ครูบาอาจ๋ารย์ได้อู้จ๋าไปกั๋นแล้วหลายรูปหลายองค์ อาตมาก็อู้ไปสองสามรอบแล้วเนาะ ศรัทธาก็คงจะเตรียมเนื้อเตรียมตั๋วกั๋นจะไปหล่อเตียนตวยกั๋นแล้ว บางพ่องก็ได้ฮ่ายฮอมมาหลายท่านหลายคนแล้ว วันนี้อาตมาก็ขออนุญาตยังบ่ประกาศเรื่องเตียนเตื้อเนาะ เพราะขออนุญาตเรียบเรียงดีๆ ก่อน ไปเขียน ต๋อนนี้มันจดใส่อันกระดาษกระจัดกระจายอยู่ศรัทธา เดี๋ยวจะไปเรียบเรียงดีๆ บางคนก็จดก้าจื้อนามสกุลยังบ่มาเตื้อ จื้อกับอันตั๋วเงินนะ เดี๋ยวก็จะจดว่าคนนี้จื้ออะหยัง เปิ้นฮอมเต้าใด บ้านเปิ้นอยู่ไหนนะศรัทธา บางคนก็อยู่ตังเจียงใหม่นี่ก็ฝากอาตมาฮอมหื้อ ฝากก็คือโอนมาหาอาตมาก็มี แต่ได้บอกไปแล้วว่าบัญชีของหลวงปู่มีหื้อโอนไปตี้หลวงปู่ สำหรับอาตมาฮับก้าสลิปก็ปอละเนาะ ฮับสลิปเปื้อจะประกาศหื้อศรัทธาบ่ได้นะ วันนี้ก็ขออนุญาตยังบ่ประกาศเตื้อเนาะ รอหลังวันตี้ 22 อาตมาจะประกาศ หลังจากตี้ร่างรายจื้อเรียบร้อยก่อน ก็จะประกาศหื้อทราบอีกทีนึ่ง เพราะต๋อนนี้มันสมุดมันเป๋นเรื่องเป๋นราว เตื้อศรัทธาประกาศเซาะหาคนนั้นคนนี้ เอ๊ะ คนนั้นอยู่ไหน คนนี้อยู่ไหน เดี๋ยวมันจะงงเนาะ แล้วอีกอย่างนึ่ง เวลาเข้ารายก๋านนี่ อาตมาส่วนใหญ่ก็เกรงใจ๋นะ ธรรมะปอบ่ได้อู้ มัวแต่ประกาศจื้อคนนั้นจื้อคนนี้ เรื่องนั้นเรื่องนี้ บางทีก็จิตใจ๋ตังในก็ เออ รายก๋านสารธรรมอะหยัง ประกาศเรื่องอันนั้นเรื่องอันนี้อย่างเดียวเนี่ย ใจ๋ของมัน ของอาตมามันบ่สบายใจ๋ศรัทธา แต่บางทีมันก็จ๋ำเป๋นเนาะ อี่ป้ออี่แม่ตังหลาย บางคนเปิ้นฮ้ายเปิ้นฮอมมา ก็ถ้าแฮ่ฟังเนี่ย บางพ่องบ่ฟังธรรมะเนี่ย แฮ่ฟังมีจื้อเฮาก็ว่าจะดอเนาะ ในเมื่อเปิ้นฮอมมา เปิ้นก็อยากได้ยินจื้อเปิ้น ก็ว่ากั๋นไป เข้าใจ๋กั๋นเอาเนาะศรัทธา บางสิ่งบางอย่างอาตมาขาดตกบกพร่องจะใด บ่ได้อู้ บ่ได้เอ่ยเถิง โอ้ เปิ้นฮ้ายเปิ้นฮอม ลืมประกาศจื้อเปิ้นไปเหีย แต่สตางค์บ่ต้องกั๋วเนาะศรัทธา ศรัทธาฮอมมาอย่างใดนี่ อาตมากั๋วเป๋นบาปเป๋นกรรม จะต้องส่งไปหื้อครูบาอาจ๋ารย์ทุกบาททุกสตางค์เนี่ย บ่ต้องห่วงว่าจะเก็บไว้ จะเอาไว้เป๋นส่วนตั๋วนะ กั๋วเป๋นบาปเป๋นกรรมศรัทธา อี่แม่ว่าใด เจ้า กราบนมัสก๋านเจ้า อี่แม่ฟังแล้ว ฟังต้านอยู่ นึกว่าต้านออกรายก๋านต๋อน 8 โมงนี่นะ เออ ออกอยู่อี่แม่ เฮาออกตางอันคลื่นสีขาวอะ อ๋อ ก้า มันมีตี้ลำปางล่ะ เออ ลำปางนี่ก็ของคุณดารุณีนะก่ะ ดารุณีอยู่ตี้ห้างชาร์จหั้นเจ้าก่ะ ฮะ ตี้ไหนมี ตี้ไหนมีกะเพ็ง ฮะ ตี้ไหน เนี่ยก่ะ อยู่เนี่ย บุญญาวาสก่ะ วัดบุญญาวาสก่ะ เจ้า ตี้ต้านอาจ๋ารย์ ช่องตี้ต้านอาจ๋ารย์อยู่น้ำเตี้ยน่ะก่ะ เออ ก็ตี้ 106.50 เมกะเฮิรตซ์ เจ้า มจร เนาะ อาจ๋ารย์บวรวิทย์จัดก่ะ บ่มีเจ้า เพ็ง มีกะเพ็ง นึกว่าต้านอยู่ นึกว่าต้านน่ะออกว่ะ เป๋นออกปู๊นก่ะ ออกตางเจียงใหม่เพ่แม่ อันนั้นบ่กวนเวลาเปิ้นนะเนาะ เอาฟังอยู่นี่ เออ แม่ฟังเอาเพลงให้แม่หลับอ่ะ เออ เอาพักผ่อนนะ ไหลไปฟังเจียงใหม่ก่ะ ฟังนี่ก่ะได้แล้ว อี่แม่ฟังลิงก์บ่ ส่งลิงก์ไปหื้อ ตรงจะได้นะ เฮาจะส่งไปเนี่ย ส่งไปไหน เออ เฮาส่งเข้าเนี่ย เดี๋ยวอี่แม่กดฟังเน่อ อี่แม่กดตี้เฮาส่งไปฮะ นะ ซับๆ เนาะ ตรงไหน ส่งเนี่ย ตี้อี่แม่โทรมาเดี๋ยวนี้ เฮาจะส่งไปเนี่ย เน่อ อ๋อ เจ้า อี่แม่กดฟังเน่อ สาธุ เจ้า เจ้า นมัสการเจ้า แม่บัวลอยสายเขียวใค่ฟังแล้วก็ลำปางมันเป๋นเพลงว่ะ อ่ะ ลองฟังก่อนเน่อ ลองฟังลิงก์ หัดฟังผ่อ วันหน้าก็จะได้ฟังลิงก์นั่นน่ะ ศรัทธา ส่งลิงก์ไปหื้อก่อน ส่งลิงก์ไปหื้อโยมแม่ โยมแม่อันบัวลอยสายเขียว บัวลอยสายเขียว เออ ขออภัยศรัทธา คุกคักหน่อย บัวลอยสายเขียว อี่แม่กดฟังผ่อ เพื่อจะจ่าง เพื่อจะจ่างเน่อ แม่บัวลอยสายเขียว อ้าว ตะกี้อู้เถิงความเกรงอกเกรงใจ๋เนาะ ศรัทธา เพราะว่ารายก๋านของเฮานี้ส่วนใหญ่ครูบาอาจ๋ารย์เปิ้นได้อู้จ๋าเรื่องธรรมะหยังมันเป๋นประโยชน์นะ กับศรัทธาญาติโยมตี้เปิ้นติดต๋ามฮับฟัง ของอาตมาบางทีก็อู้เรื่องของก๋านบำเพ็ญบุญในด้านต่างๆ อย่างเช่นว่า ตี้ช่วงตี้เดินธุดงค์ก็อู้เรื่องธุดงค์ตี้อาตมาภาพไปหั้นไปนี่ เปิ้นก็เป๋นอยู่ในความสนใจ๋ของศรัทธาญาติโยม อันนี้ก็ถือว่าเป๋นสาระอย่างนึ่งเหมือนกั๋นเนาะ ก๋านปฏิบัติธรรมของคนคนนึ่ง ของอาตมาตี้ได้เดินธุดงค์ธรรมยาตราจากนครพนมมา โอ้ ศรัทธาเปิ้นก็อยากฮู้อยากหัน อยากติดต๋าม และอยากจะฮู้ว่าคืนนี้พักตี้ไหนอย่างใด ช่วงก่อนๆ นู้นนะ ก็จะอู้ว่าวันนี้พักตี้หั้นตี้นี่เน่อ บรรยากาศตางอีสานอย่างใด ฝนตกก่อ ฟ้าฮ้องก่อ ฮ้อนก่อ เอียะ แต่วันนี้นะ ก็ได้เดินทางกลับมาอยู่ในพื้นที่บ้านเมืองของเฮาแล้ว ตางภาคเหนือแล้ว วันนี้อาตมาภาพ หลังจากตี้ได้จ้วยก๋านจ้วยงานครูบาอาจ๋ารย์เสร็จเรียบร้อย ประชุมเสร็จเรียบร้อย ก็ยังได้ปิ๊กไปตี้วัดบรรพตสถิตเหีย 1 วัน ศรัทธา เพราะว่าวันตี้ 17 18 ตี้ผ่านมานั้น ตี้วัดบรรพตเปิ้นมีงานเนาะ โยมเปิ้นมาทำบุญ ต้านอาจ๋ารย์ก็ร้องขอมา นิมนต์มาว่าหื้อไปร่วมกิจกรรมงานบุญกับอันญาติโยมอุปัฏฐากของวัดจิม ก็ได้เดินทางไปตี้หั้น แล้วก็วันตี้ 19 วันนี้ ได้ไปร่วมงานฉลองสมโภช ฉลองเอตนะ ฉลองต๋าตั้งเจ้าคณะต๋ำบลไหล่หิน แล้วก็ฉลองสัญญาบัตรพัดยศของครูบาอาจ๋ารย์ ต้านพระครูพิสารนะ หรือว่าต้านพระอธิการสำรวยอดีตเนาะ อดีตพระอธิการสำรวยเจ้าอาวาสวัดแม่ฮวก เป๋นครูบาอาจ๋ารย์ตี้อาตมาเคารพนับถือ หลังจากเสร็จพิธีแล้วศรัทธา ก็เดินหื้อคนขับรถมาส่งตี้จุดตี้เขามาฮับต๋อนตี้อาตมาไปพุทธมณฑล ก็คือตี้พระพุทธรูปพุทธปารมี ตี้อันดอยจื้อดอยอะหยังบ่ฮู้ศรัทธา เลยมหาวิทยาลัยเกษตรของละปูนไปหน้อย วิทยาลัยเกษตร หรือว่ามหาวิทยาลัยเกษตรของละปูนเนี่ยเนาะ ไปสักหน่อยเนี่ย อยู่บนดอยหั้นพอดีเนี่ย ก็ไปส่งเถิงหั้น ลงรถปุ๊บก็ยกครัวใส่บ่าก็เดินเลย เดินจากหั้นมา เดินมาได้ประมาณ 8-9 กิโลศรัทธา ก็พักเนาะ 8-9 กิโล เออ ระยะทางไก๋พอสมควรละ เหนื่อยแล้วก็พัก พักตี้อันก๋มทางนะ ก๋มทางเลยอำเภอแม่ทามาสักหน่อยนี่กั๋นเนาะ พักอยู่ตี้หั้น โอ้ พักอยู่ตี้หั้นสักกำเนี่ย เจเจโทรมาว่า เข้ารายก๋านก็แตนต้านพระครูกำเนิดต้านมหาว่า เออ ว่าจะออกเดินต่อ จะได้ระยะทางแหมหน้อย ก็จ๋ำเป๋นต้องทิ้งภาระตี้จะเดิน นั่งจัดรายก๋านหั้น 2 ชั่วโมงศรัทธา ตี้ศรัทธาหลายคนก็ได้ฟังอยู่เนาะ ต๋อนหัวค่ำประมาณ ต๋อนหัวค่ำ 15 นาฬิกาเถิง 17 นาฬิกา ก็เป๋นก๋านจัดรายก๋านแตนพระครูอภิวัตร บ่าเดี่ยวเป๋นมวยแตนติ๊กๆ อะศรัทธา วันนี้ความจริงจะได้พักผ่อนนะ วันใดก็ต๋ามวันพุธนี่ ว่าจะได้พักผ่อน เจอไป 4 ชั่วโมงพ่อง 6 ชั่วโมงพ่อง วันนี้เจอ 4 ชั่วโมงยังแควนหน้อยเนาะ บางทีเจอ 6 ชั่วโมงก็มีนะศรัทธา ก็อิด 5-6 ชั่วโมงนี่ โอ้ มาตึงต๋อนเจ๊าต๋อนบ่ายแล้วก็ต๋อนก๋างคืนนี่อะ แทบบ่มีเวลาเตรียมตั๋วจะอู้อะหยังดีอะ แทบบ่มีเวลาเตรียมตั๋ว บางครั้งมันจูดเลยเนาะ อย่างตะเจ๊าถือว่าจูดเลยละ เจเจจูดมาเลยว่า ต้านอาจ๋ารย์อยู่ไหน ว่างก่อ ว่างบ่ว่างก็จัดแตนครูบาอาจ๋ารย์ แต่สำคัญก็คือปัญหาก็คือบ่ได้มีเวลาเตรียมตั๋ว ทุกครั้งตี้จะจัดรายก๋านก็อยากจะเตรียมตั๋วเหียหน้อย เอ๊ะ จะอู้เรื่องอะหยังดี ข้อมูลเรื่องนี้มีประโยชน์กับศรัทธาในช่วงนี้ก่อ อันใดตี้มีประโยชน์ก็จะอู้จะจ๋าเนาะ อย่างตะเจ๊าก็จัดไปแล้ว ส่วนในค่ำคืนนี้ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็จะสนทนากับศรัทธาญาติโยมเอาเรื่องคนเฮาบางครั้งบางทีศรัทธาญาติโยมมีความฮู้ความสามารถจัดดี เฮียนมาจัดดี แต่บ่กล้าลงมือทำเนาะ บางคนฟังธรรมนิกา ฟังเรื่องศีล สมาธิ ปัญญา สมถกรรมฐาน วิปัสสนากรรมฐาน แต่บ่เกยเอาไปปฏิบัติสักเตื้อนะ ทั้งๆ ตี้ฮู้อยู่ว่าศีลก็ดี สมาธิก็ดี ก๋านเจริญสมาธิภาวนาเป๋นสิ่งตี้ดี แต่ส่วนใหญ่เฮาก็แค่ฟังแล้วก็เอาไว้บ่ได้ ฟังแล้วก็ละหั้น ฟังแล้วก็ละหั้น เหมือนกับเฮาซื้อน้ำขวดมาศรัทธา น้ำดีก็ น้ำดื่มเป๋นน้ำตี้ดี น้ำบำรุง น้ำอย่างต่างๆ เนี่ยเป๋นของดี แต่ซื้อมาแล้วเฮาบ่เปิดกิ๋น เอาวางไว้หั้นบ่ได้ มันก็เป๋นขวดน้ำวางไว้หั้น เมินเข้า เมินเข้าก็จะเสียไปเหีย ของทุกอย่างบางเตื้อเป๋นของดีศรัทธา เออ เอามาเก็บไว้บ่ได้ บ่เอามาใจ๊ประโยชน์สักกำ ยูกยาอะหยังต่างๆ ก็เหมือนกั๋น ยาบำรุงก๋ำลัง แต่ว่าบ่ได้เอามาบำรุงเลย เพราะบ่ได้กิ๋นเข้าไป มันก็บ่เกิดประโยชน์กับร่างก๋ายของเฮา ธรรมะก็เช่นเดียวกั๋นศรัทธา ฟังแต่กา ฟังแต่เนอ เรื่องหยังก็ฮู้หมด โอ้ เอ เรื่องนี้อี่แม่ฟังแล้ว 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 ฟังแล้วได้หยังพ่อง ก็บ่ฮู้นะ โอ้ ใผจะฮู้ตวยอะ ฟังแล้วเปิ้นถามว่าได้หยังพ่อง บ่ฮู้นะ ว่า จริงๆ แล้วฟังแล้วต้องได้ประโยชน์ คือประโยชน์ตี้ได้คือฟังแล้วเข้าใจ๋แล้วเอามาปฏิบัติ เนี่ย ศรัทธา ธรรมะของพระพุทธเจ้าบ่ใจ้เรื่องตี้จะเอามาอู้กั๋นเล่นๆ อู้กั๋นเพื่อความสนุกสนาน สนทนาอู้จ๋ากั๋นแล้วต้องเก็บเอาไปปฏิบัติ พระพุทธองค์ พระองค์ตรัสว่าธรรมะตี้พระองค์ตรัสสอนหรือว่าสั่งสอนพุทธบริษัทตังหลายนั้น เหมือนกับว่าพระองค์หงายของตี้มันคว่ำหื้อ หงายของตี้มันคว่ำนี้ หื้อเฮาได้หันว่า เออ ตังในมันมีอย่างเอี้ย พอเฮาหัน พระองค์ก็จี้ว่า อันนี้มีประโยชน์ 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 แต่เฮาก็ผ่อบ่ได้หยิบมาใจ๊ประโยชน์ มันก็มีประโยชน์อะหยัง ศรัทธา อย่างอู้เรื่องธรรมะต่างๆ ตี้ครูบาอาจ๋ารย์อู้จ๋าไปเนี่ย เรื่องของก๋านปฏิบัติ ก๋านปล่อยวาง เรื่องของก๋านปล่อยวางความยึดมั่นถือมั่น สอนวิธีว่า เออ ปล่อยวางอย่างใด ทำไมต้องปล่อยวาง ถ้าบ่ปล่อยวางมันเป๋นอย่างใด ถ้าบ่ปล่อยวางมันก็เหมือนกับเฮาเนี่ยแบกของหนักขึ้นบ่าอยู่อย่างอั้น เดินไปไหนก็แบกของหนักไป บ่วางมันสักเตื้อ ก็จะต้องฮู้จักวิธีวาง วางความยึดมั่นถือมั่น วางความหันแก่ตั๋ว เริ่มจากตาน เสียสละนั่นนี่หื้อคนนั้นคนนี้ เมินเข้า เมินเข้า สละความหันแก่ตั๋วออกไป สละความตระหนี่ออกไปเรื่อย ตระหนี่ถี่เหนียวออกไปเรื่อยๆ ต่อมาก็เข้าใจ๋ชีวิตนักขึ้น โอ้ ชีวิตกฎของธรรมชาติคืออนิจจัง ทุกขัง อนัตตา บ่มีหยังตี้เป๋นของเฮา แม้แต่ตั๋วของเฮาก็บ่มีตั๋วมีต๋น เพียงแต่ว่ามันเกิดขึ้นตั้งอยู่ดับไปอะ ถ้าเฮาเข้าใจ๋อย่างอี้ ก็เรื่องของก๋านเจริญ เรียกว่าเจริญภาวนา ก็ปล่อยวางละทิ้งความยึดถือได้ เจริญปอนอี่แม่ แม่ลิบ้านโทะ รบกวนสักหน่อยนะเจ้า เจ้า เดี๋ยวนี้ผ้าป่านี่แล้วไปแล้วก่าเจ้า ไปแล้วโล วันตี้ 22 ปู๊นก้า วันตี้ 22 เนี่ย เจ้า เจ้า โอ้ แม่ร่วมทำบุญตวยนะเจ้า ฮะ ไปก้านี่ ฮะ บ่ได้ไปนะท่าน โอ้ บ้านแม่ก็มีงานนะ โอ้ บ้านแม่มีงานเจ้า เออ นั่น เจ้า เจ้า ใจ๋นี่ ใจ๋นี่ใค่ไปปู๊นนะก่า เออ ตี้ปู๊นน่ะ เออ เจ้า เออ แม่ได้ไปหันเตื้อแล้วใค่ไปอยู่นะ เดี๋ยวเนี้ย ได้ไปน่ะ เจ้า พอดีเปิ้นส่งนางครูบาสังองค์นะเจ้า เจ้า อ๋อ เปิ้นมีอัน เจ้า มีประเพณีเนาะ เจ้า เจ้า เออ เจ้า โอ้ เจ้า เดือน 9 ปี๋นี่มันจะมีกู้ปี๋ เจ้า เจ้า อี่แม่ อี่แม่มีเบอร์แล้วก่า เอาใจ๊เบอร์ของเฮานั่นก็ได้เน่อ เพราะว่าเฮาจะถอนออกจากบัญชีมาหื้อโรงเรียนหมดอะแม่ อ๋อ เจ้า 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 แล้วก็หล่อเตียนนี่ หล่อเตียนนี่แม่โอนเข้าของหลวงปู่เนาะ ของท่านอาจารย์เนี่ยก็ง่ายดีอะ เออ ง่ายดี แหม ได้ก่า แม่ต้องอันส่ง เออ แม่จะฮ้อม เจ้า เจ้า ว่าอาจารย์เนี่ยก่าเจ้า ได้ สะพานบุญอะ วันนี้ถ้าบ่มีท่านนี่แม่บ่ได้ทำสักอย่างนะ เออ ได้ ได้ เจ้า อี่แม่ฮ้อม ฮ้อมโรงเรียนเต้าใด อัน 100 นะก่าเจ้า แม่ฮ้อมโรงเรียน 100 แล้วก็หล่อเตียน 100 เออ เออ จ๋ำง่ายดี เจ้า เจ้า ขอบคุณแม่เน่อ เจ้า อนุโมทนากับท่านตวยนะเจ้า เดี๋ยวนี้ออกอากาศอยู่ตี้ไหนเจ้าเดี๋ยวนี้ อยู่อันบ้านเนี่ยก็บ้านทุ่งยาว ต๋ำบลอันบ้านทา อำเภอบ้านทา อี่แม่ ลุ่มอันกาดบ้านทานี่นี่แม่ อ๋อ เจ้า แยก เจ้า แยก เจ้า ลงตี้อันตรงข้ามกาดบ้านทา เดินลัดตรงมานี่ เจ้า ขอบคุณแม่ลิบ้านโทะเน่อ สาธุ สาธุ เนาะ แต่อี้อู้เถิงว่าเฮาส่วนใหญ่ก็จะเป๋นกั๋นอย่างเอี้ย ศรัทธา บ่ได้ว่าศรัทธาญาติโยมอย่างเดียวนะ ว่าตั๋วเก่าตวยนะ ตั๋วเก่าก็เฮียนสะปะสะเปด แต่เอามาปฏิบัติ เอามาทบทวน เอามาทำประโยชน์แก่ตั๋วเองนี่น้อยนะ น้อยมากๆ คือบ่ได้มีเวลาปฏิบัติตี้หื้อมันได้ฮู้แจ้งหันจริงในสิ่งตี้เฮาเฮียนมา ฮู้ทฤษฎีนี่ฮู้ปะเลอะ ศรัทธา อย่างเฮาเฮียนว่า โอ้ น้ำแข็งมันเย็นเนี่ยอะ ไฟนี่มันฮ้อน แต่ทฤษฎีเปิ้นบอกอย่างอั้น แต่เฮานี่บ่เกยกิ๋นน้ำแข็ง บ่เกยหยิบน้ำแข็ง บ่เกยจับน้ำแข็งเลย จะบ่ฮู้ว่ามันเย็นอย่างใด ศรัทธา บ่เกยจับไฟเลยฮ้อน ลักษณะขวัญก๋านฮ้อนเป๋นอย่างใด เฮาก็บ่ฮู้นะ อันนี้เปรียบเทียบหื้อดู ธรรมะของพระพุทธเจ้าก็เช่นเดียวกั๋น ถ้าเฮาปล่อยวางความยึดมั่นถือมั่น เฮาจะสบาย เฮาบ่ยึดมั่นถือมั่น ใผจะด่าจะว่าจะแจ้งชักหักกระดูกอย่างใดก็ต๋าม บ่ได้โขดบ่ได้เกลียด ทำคุณงามความดี ใผจะสรรเสริญเยินยอก็ต๋าม บ่สรรเสริญเยินยอก็ต๋าม บ่เดือดร้อนฮ้อนใจ๋หยัง นี่ อันนี้เรียกว่า อันเฮาเข้าเถิงธรรม ศรัทธา ฮู้จักก๋านปล่อยวาง หลายใดนี่หาผังโทรมาเตี้ยแต๊ ใผตี้โทรมาผังโทรมาเตี้ยเน่อ คว่ำโทรศัพท์ก่อน บ่โทรเตี้ยอี่แม่ เดี๋ยวอัน 2 ทุ่ม 2 ทุ่ม 45 เนาะ ได้อู้ได้จ๋ากั๋นไปสักหน่อยก่อยโทรมา ถ้าฮับโทรศัพท์คนนี้ เดี๋ยวคนนั้น โอ้ เปิ้นเปิดสายแล้วเหรอ โทรมากั๋นอ่อนๆ แหมวะเนาะ บ่ได้อู้จ๋ากั๋น ว่ากั๋นเถิง ถ้าเฮาบ่เฮียนฮู้นะ โดยตั๋วเอง ก๋านเฮียนธรรมะนี่ ศรัทธาญาติโยม เฮาจะต้องเฮียนจากก๋านปฏิบัติ ต้องมีก๋านทดลองตางวิทยาศาสตร์ตางจิตใจ๋ พระพุทธองค์สอนเรื่องอริยสัจสี่ คือทุกข์ สมุทัย นิโรธ มรรค สอนทุกข์และความดับทุกข์เท่านั้น ศรัทธา พระพุทธเจ้าบ่ได้สอนเรื่องอื่น อาจจะเป๋นโวหารไปเรื่องนั้นเรื่องนี้ เป๋นเรียกว่าอนัตตลักขณสูตร ธรรมจักกัปปวัตตนสูตร จะมีกี่สูตรก็ต๋ามเต๊อะ หัวใจ๋ของคำสอนของพระองค์ก็คือสอนเรื่องทุกข์และความดับทุกข์ และก๋านตี้จะไปเถิงความดับทุกข์นั้น พระองค์สอนตะเอียะ ศรัทธา นะ จะเป๋นธรรมแบบไหนก็ต๋าม เป้าหมายของพระองค์ก็คือสอนหื้อคนตังหลายได้หันตุ๊กข์ ว่าตุ๊กข์มันเกิดอย่างใด มันอาศัยอะหยังเกิด อะหยังตี้เป๋นตั๋วเหนี่ยวนำ หรือว่าตั๋วผลักดันหื้อมันเกิดความตุ๊กข์ในจิตในใจ๋เฮา พระองค์ได้แจ้ง ได้ชี้แจงหื้อเฮา อวิชชา ตัณหา อุปาทาน เหล่านี้คือสิ่งตี้จะทำหื้อเกิดภพเกิดชาติ ก๋านเกิดความทุกข์ เปิ้นเรียกว่าภพชาติ ภาวะทุกข์ตี้มันเกิดขึ้น ศรัทธา มันอาศัยเหตุ นะ บ่มีหยังตี้เกิดขึ้นลอยๆ ความตุ๊กข์อยู่ไหนบ่ฮู้ มันเกิดมาปุ้งในใจ๋เฮาเอี้ย บ่มี ศรัทธา มันมีตี้มาตี้ไปตังนั้น เอาง่ายๆ ว่าอยู่ดีๆ อยู่บ่ดาย อยู่คนเดียวเนี่ย ดูแต่ลมหายใจ๋ ดูลมหายใจ๋เข้าออก พุทโธ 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 บ่มีหยังมากระทบหื้อเฮาได้เดือดร้อนฮ้อนใจ๋ เฮาก็บ่เดือดร้อนฮ้อนใจ๋ แต่พุทโธ พุทโธ ถ้ามีคนมาจี้หน้า เออ มาพุทโธ พุทโธอยู่เนี่ยก่ะ บ่ได้ฮากเลียดหยังอะ เอ้า บ่ได้กิ๋นนะ อย่างอั้นอย่างอี้ว่า อย่างอี้ปุ๊บ โอ้ โมโหขึ้นมาเลย โอ้ มาหยังล้ำเหลือ เปิ้นปฏิบัติธรรมอยู่มาด่าอย่างใดนี่ โอ้ คนบาปคนบ่ดีนี่นะ ถ้าเฮาโมโหขึ้นมาปุ๊บ ศรัทธา ความทุกข์เกิด ถ้าย้อนถามไปว่า เออ มันเกิดอย่างใด มันเกิดอย่างใด เกิดเมื่อมีคนมาด่า เมื่อมีคนมาด่า มันจะเกิดความยึดมั่นถือมั่นขึ้นมาเลยว่า โอ้ เขา มันด่าเฮาเนี่ย มันมีตั๋วมีต๋นขึ้นมาแล้ว ความจริงต๋อนตี้นั่งอยู่เฉยๆ ดูลมหายใจ๋อยู่นี้ มันมีตั๋วต๋นจริงๆ แล้ว มันก็มีเพียงลมหายใจ๋ มีแต่ธาตุสี่ อินทรีย์หก ตี้มันทำงานเคลื่อนไหวอยู่ในร่างก๋ายเฮานี้ แต่พอมีอารมณ์มากระทบทางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มันก็เกิดกิเลสตัณหาขึ้นมาทันที อวิชชาทำหน้าตี้ปาตัณหามา ตัณหาก็มีคณะของเปิ้นนะ ศรัทธา ตัณหา กามตัณหา ภวตัณหา วิภวตัณหา กามตัณหาก็คือความยินดีในวัตถุกามทั้งหลาย ความยินดีในรูปเพราะๆ รูปสวยๆ เสียงเพราะๆ กลิ่นหอมๆ นะ สัมผัสนิ่มนวล อย่างอี้เป๋นต้น อันนี้เรียกว่าอารมณ์ตี้มาปรุงแต่ง อารมณ์ตี้มาปรุงแต่ง ทำหื้อเกิดความตุ๊กข์ ตุ๊กข์เพราะว่าเฮาไปยึดถือ โดยอารมณ์ตี้เฮาปรุงแต่งนั้น ศรัทธา อู้ไปอู้มาสมัครน้ำลายตั๋วเก่า เออ มีปัสสาวะเนาะ นี่ศรัทธาญาติโยม ถ้าเฮาเฮียนธรรมะ เออ เปิ้นสอนว่า เออ ต้อง เฮา ความตุ๊กข์เป๋นอย่างอี้อย่างอี้ เฮาก็ต้องดูว่า อ๋อ ความตุ๊กข์มันเกิดอย่างใด ถ้าเฮามีสติ ศรัทธา ถ้าเฮาฝึกฝนบ่อยๆ เฮามีสติ เฮาจะฮู้ตันสิ่งตี้มันเกิดขึ้นกับเฮา ฉะนั้นครูบาอาจ๋ารย์เปิ้นจึงสอนว่าในเบื้องต้นนั้น หื้อเฮาทำบุญทำตานก่อน ฮักษาศีลก่อน หะ ทำบุญทำตานฮักษาศีล แล้วก็ทำเจริญสมถกรรมฐาน วิปัสสนากรรมฐาน สมถกรรมฐานจะใจ๊อะหยังก็ได้ ศรัทธา บางคนก็เพ่งกสิณ เพ่งไฟ เพ่งน้ำ เพ่งอะหยังต่างๆ ตี้ตั๋วเองชื่นชอบ บางคนก็บ่เพ่งหยัง ดูลมหายใจ๋ เรียกว่าอานาปานสติ ดูลมหายใจ๋เข้า ลมหายใจ๋ออก ลมหายใจ๋เข้า ลมหายใจ๋ออก เอาสติไปติดอยู่ตี้ลมหายใจ๋ทุกขณะจิต เออ มันก็จะหันความเคลื่อนไหวต่างๆ ของจิต ศรัทธา จิตคือสิ่งตี้มันปรุงแต่ง อยู่เฉยๆ บ่มีหยังสักอย่าง มันก็บ่ปรุงแต่งหยัง ศรัทธา แต่ว่าถ้ามันมีหยังมากระทบทุกทาง ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มันก็จะปรุงแต่งเป๋นตั๋วเป๋นตน เป๋นนั่นเป๋นนี่ เป๋นกูเป๋นมึง อย่างอี้เป๋นต้น ถ้าเป๋นกามตัณหาก็ยินดีในรูปรสกลิ่นเสียงสัมผัสตี้มันอ่อน มันนุ่ม มันดี มันงามต่างๆ นั้น ตัณหาความอยากก็ทำหื้อเฮาไขว่คว้าไปเซาะหาสิ่งนั้นมา ถ้าบ่ได้สมปรารถนาก็เป๋นตุ๊กข์ ถ้าได้มาก็มีความสุข แต่ว่าถ้ามันสูญหายไปก็ตุ๊กข์ อันเนี้ยศรัทธาเปิ้นเรียกว่าวงจรของความตุ๊กข์ หมู่เฮาตังหลายก็อยู่อย่างเอี้ยทุกวันทุกวัน เฮาฟังน้ำฟังธรรมกั๋นทุกวันทุกวัน แต่ว่าฟังแล้วเฮาลอง เฮาได้เอามาพินิจพิจารณา หรือว่าเอามาดูแลจิตใจ๋ของเฮาก่อ เวลามันเกิดความตุ๊กข์ ส่วนใหญ่บ่ได้เอามาเนาะ ศรัทธา สติเน่อ มีสติเน่อ มีสติพอมีหยังเกิดขึ้นมา หัวสติไปอยู่ไหนหัว มันด่ามาก็ด่ากลับ มันขว้างมาก็ขว้างกลับ อย่างอี้เป๋นต้น ถ้าอย่างอี้นี้ เฮาเป๋นชาวพุทธตี้ยังอยู่ห่างไก๋ธรรมะของพระพุทธเจ้าอยู่ พระพุทธองค์นี่บ่ธรรมดา สอนสาวกตังหลาย เขาตบหน้าซ้ายเอาหน้าขวาหื้อตบ ศรัทธา แม้กระทั่งเขามาตี๋ มาบุบ มาตี๋ ก็ป่อยหื้อเขาบุบเขาตี๋ ถ้าเขาเปิ้น มีสาวกถาม ถ้าเขาเอามีดมาฟันมาแตง เยียะอย่างใดดี ก็หื้อเขาฟันเขาแตง บ่หื้อความทุกข์มันเกิดขึ้น บ่หื้อมันเกิดความโกรธเกิดขึ้น ศรัทธา ถ้าเฮาเอาชนะความกั๋ว บ่กั๋วแล้วเนาะ ความทุกข์มันก็บ่เกิดขึ้นในจิตในใจ๋ ส่วนใหญ่คนเฮาเปิ้นด่ามาก็ด่าตอบ เปิ้นตี๋มาก็ตี๋ตอบ นี่คือโดยทั่วไป แต่ถ้าเป๋นสมณะ ลูกศิษย์พระพุทธเจ้าต้องมีความอดทน ต้องมีความอดทน แม้กระทั่งเปิ้นจะแล่เนื้อเถือหนัง กกไปเถิงกระดูก ก็บ่หื้อความโกรธเกิดขึ้นได้ว่า ถ้าทำอย่างอั้นได้ก็คือพระอรหันต์แล้ว ศรัทธา ทุกคนสามารถปฏิบัติธรรม ปฏิบัติไปสู่ความเป๋นพุทธะได้เหมือนกั๋นกู้คน พระพุทธองค์และว่าพระสาวกตังหลาย ได้รองรับในเรื่องนี้ว่าทุกคนเกิดมาพร้อมจิตใจ๋อันบริสุทธิ์หมด จิตใจ๋ของทุกคนมีความเป๋นพุทธะอยู่ตังในหั้นหมดกู้คน บ่เว้นใผสักคน ยากดีมีจ๋น คน ถ้าครบอาก๋าน 32 นะ ศรัทธา มีสติสัมปชัญญะสมบูรณ์นะ ทุกคนน่ะมีธาตุพุทธะอยู่ในตั๋ว ธาตุตรัสรู้ ธาตุตี้พร้อมตี้จะเป๋นผู้ตื่น ผู้เบิกบาน ผู้รู้ ผู้ตื่น ผู้เบิกบาน มีในตั๋วของเฮานี่หมด พระพุทธเจ้ามีอะหยัง เฮาก็มีอย่างเปิ้น พระสาวกตังหลายมีหยัง เฮาก็มีอย่างเปิ้น แต่ตี้เฮาบ่อย่างเปิ้นก็คือเฮาบ่ได้ปฏิบัติอย่างเปิ้น ถ้าเฮาปฏิบัติต๋ามตี้พระองค์สอน พระสาวกตังหลายสอน ครูบาอาจ๋ารย์ตังหลายเปิ้นสอน ก็ไปเถิงตี้เดียวกั๋น ศรัทธา ทุกวันนี้เหมือนกับว่าเปิ้นจี้ตางว่าตางนี้เน่อไปเจียงใหม่น่ะ แต่เฮาบ่เดิน เฮาฮู้บ่ได้ว่าไปเจียงใหม่ เฮาบ่เกยเดินด้วยตั๋วเก่า พอเฮาบ่เดินด้วยตั๋วเก่า เฮาก็บ่ฮู้ว่า โอ้ ไปเจียงใหม่มันเป๋นอย่างใด ไปเถิงเจียงใหม่แล้วมันเป๋นอย่างใด สมมุติว่าเฮาเดินไปเถิงเจียงใหม่ นั่นคือเป้าหมายของชีวิต สมมุติว่าตี้เจียงใหม่นั้น ถ้าเฮาเดินไปเถิง เฮาจะไปสู่ดินแดนตี้มันสว่างไสว บ่มีความโลภ ความโกรธ ความหลงเกิดขึ้น อันนั้นคือดินแดนแห่งอมตะธรรม เปิ้นจี้บอกหื้อเฮา เฮาก็ผ่อไปบ่ได้ แต่เฮาบ่เดิน เฮาก็บ่เถิงซะละ ธรรมะของพระพุทธเจ้าก็เช่นเดียวกั๋น เฮาฮ่ำเฮาเฮียนเต้าใด แต่ถ้าเฮาบ่เอามาปฏิบัติ มันก็เหมือนกับยาตี้เฮาบ่กิ๋นนั่นเอง ซื้อยามาแต่เฮาบ่เปิดขวดน่ะ สุขภาพมันจะดีได้อย่างใด มันก็เป๋นไปบ่ได้ มันสวนทางกั๋น ทุกวันนี้ชาวพุทธของเฮาส่วนใหญ่ก็เป๋นนักศึกษา นักศึกษาปริยัติ นักศึกษาฮู้หมดทุกอย่าง แต่บ่ได้ยกขึ้นสู่ก๋านปฏิบัติ หรือว่าเอามากิ๋นนั่นเองเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ผ่อเวลาสักหน่อย เอาละ 20 นาฬิกา 43 นาที ใผอยากจะโทรมาอู้มาจ๋ากั๋น เอ้า ได้เลยเน่อ แม่แก้วบ้านฮ่องแฮใหม่ จากเจียงฮายก็ว่าพะเยานี่ ฮ่องแฮใหม่นี่ ฮ่องแฮ ฮ่องแฮ ห้วยไค้แม่สายปู๊น เอ้า อี่แม่มาก่อนเปิ้นเลยไป แม่คำแก้ว บ้านฮ่องแฮใหม่ ต๋ำบลห้วยไค้ อำเภอแม่สาย จังหวัดเจียงรายเน่อ โทรมาได้เลยเน่อ ศรัทธาเปิดสายแล้ว 0808844173 0808844173 เสียงมันอาจจะก้องสักหน่อยเนาะ ตี้อาตมาจัดรายก๋านอยู่นี้มันเป๋นเมรุเนาะ จัดรายก๋านบนเมรุศรัทธา บนเมรุนี่ เมรุใหม่เปิ้นใจ๊ได้สองศพอยู่ว่าอั้น แม่ยายพร เจ้า นมัสก๋านเจ้า เดี๋ยวตี้ฟังมหานพดลจบละ ฟังนี่ก่อน วันนี้ฟังอัน ฟังตุ๊เจ้าวัดบรรพตตึงสองต๋นเนาะ เจ้า เอ๊ะ ตุ๊เจ้าวัดบรรพตนี่ขายดีหรือ ฮะ ตึงลูกปี้ลูกน้องออกอากาศติ๊กๆ นี่ เอาไปอู้กั๋นเก่าล่ะ เออ ม่วนก่อตะกี้ ฮะ เจ้า เออ ต้านอาจ๋ารย์จัดรายก๋านม่วนจะต๋าย ใค่หัวคือๆ นะ เออ เปิ้นจัด เฮาอ่านคอจองเลยอะ เออ ดี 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 ขอบคุณเน่อ ยายพรเน่อ อ๋อ สาธุบุญ สาธุบุญรักษา เจริญพรแม่ล่าอ่อนควงเปา เออ ลูกโจ้ อัน อี่แม่โอนเข้าไปเลยเด้อ เจ้า อี่แม่ ขอบคุณอี่แม่หลายๆ เน่อ เจ้า เสียงดีขึ้นแล้วเหรอ เป๋นหวัดอะ เสียงดีแล้ว แต่ว่าไปหาหมอกิ๋นยา เปิ้นว่าหลอดลมอักเสบ เออ น่ากะ น่ากะ ตึงผิดปกติแต๊กะ อู้หยังก็บ่ได้อู้นักแล้วว่าฮะ หลอดลมอักเสบนี่ ค่ะ เออ สาธุแม่ ขอบคุณแม่เน่อ เจ้า เจ้า เออ สาธุ สาธุ เจ้า ฟังวิทยุตวย เจริญปอนแม่พวงผกา ปี้น้องอุโมงค์ บ้านอุโมงค์ ไหว้สาเจ้าต้านมหาเจ้า เจ้าอี่แม่ อัน วันนี้แม่ไปปะอันแม่ทองใบมณีสอนอะ เปิ้นจะฝากฮอมตุ๊ลุงดอยวะ อ๋อ แล้วแม่จะยัง อี่แม่มีเบอร์โทรตุ๊ลุงยัง เบอร์อัน เบอร์บัญชีตุ๊ลุงยัง แม่บ่มี แต่คือแม่ฟังแม่ก็บ่ได้จดสักกำอะ ก็ยังจดน่ะ เออ ลึกนะกะ จดเหีย เจ้า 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 จดเลย เฮาจะบอกหื้อ เจ้า ปากกามีแล้วยัง มีแล้วเจ้า พร้อมแล้ว 545 545 256 256 7959 7959 เก่ง ธนาคาร ไทยพาณิชย์ อ๋อ ไทยพาณิชย์ พระครูปฏิภาณธรรมทินเน่อแม่เน่อ เจ้า เจ้า นะ ฮู้กะ ฮู้ละ สาธุนะ เออ เจ้า เจ้า ขอบคุณอี่แม่ เป๋นสะพานบุญตวยกั๋นเนาะ เจ้า เจ้า สาธุ ขอบคุณเน่อ โยมแม่พวงผกา ปี้น้องอุโมงค์ บ้านอุโมงค์ แม่อุ๊ยอิน แม่สาบเสมิง เอ๊ะ สตางค์กว่าเลิศแต๊นี่หรือ ขอสาธุ โทรมาทุกรายก๋านนี่ อารมณ์ดี โอ้ย บ่หื้อฟังกะ ฮะ ฮะ บ่หื้อฟังกะ หื้อ โอ้ ใผว่าบ่หื้อฟัง บ่ได้ว่าเหรอ บ่หื้อฟัง บ่หื้อโทรไป เอาโทรศัพท์ขว้างไว้นี่ โอ้ ขี้น้อยใจ๋เหีย โอ้ย ฟัง 90.25 แม่วางเรดิโอนะเจ้า โอ้ ขอบคุณเจ้าของสถานี ตะกี้ได้ถามว่า อันแม่อุ๊ยเอาเต้าใดอะ แม่อุ๊ยเอา 200 แล้วก็เอาหื้อหลาน 200 เหรอ เออ เจ้า เจ้า เออ โทรมามันอยู่ เดี๋ยวก็จะถามอยู่ติ๊กๆ อะ ฮอมเต้าใดก็ อย่างแม่อุ๊ยว่าแต่เนาะ เออ เจ้า อย่างแม่อุ๊ยว่าเนาะ ปล่อยอย่างอะ เจ้า สาธุนะอุ๊ยนะ เจ้า อ้าว ปันกั๋นคนน้อยสายถี่ เจ้า เออ สายนัก สายนัก อ่ะ เจริญปอน โยมแม่คำ สันขวาง เจ้า ไหว้สาเจ้า เออ พี่น้อง ธรรมะ เออ ฟังตึงวันแล้วบ่ตันเนี่ย เออ บ่ตันเนี่ย โอ้ บ่แต๊ก้า วันนี้แต๊ๆ เลยนะ วันนี้เอาจ๋นตันได้ตั้งสายแรกดู เออ บ้านบางปู้นฝนตกก่อ สันขวาง บ่ตกเจ้า ใค่ไปบ้านตุ๊ลุงดอยแต่ไปบ่ได้อะ โอ้ อย่างใดหรอ มันมีหมู่มีเปื้อนไปนะ ขึ้นรถมาเลย ขึ้นรถไปเนาะ มา มา ใจ๋เถิงมาเหียยัง เออ แม่จะเอาใจ๋ไป แม่เอาใจ๋ไป แม่เปิ้นอันนั้นบุญวันเกิดเปิ้นบุญดู แม่ส่งใจ๋ไปแล้วแม่บ่ตันนะ คนแต๊ คน เจ้า เออ คนแต๊ตึงมา คนแต๊นี่มา มีคนนึ่งขี่รถจากพะเยามา รถเครื่องอะ ไปปุ้น ไปเมืองฝางปุ้นนะ แม่ขี่ก่ำจ้างรถเครื่อง เออ แม่ สุดยอด จักรยานปั่นได้ แม่ยังขี่บ่ได้ มาเวียง จักรยานปั่นได้ แม่ยังขี่บ่ได้เลย เออ สาธุ อ้าว อี่แม่ปันกั๋นคนน้อยกับใผฮู้ก่อนเด้อ เจ้า เจริญปอน 6204 ใผตังใดเอ่ย แม่วิไล พรหมโลก อ๋อ มาอีกแล้ว สาวน้อยเมืองพะเยา เจ้า เออ แม่ฟังอยู่เด้อ แม่เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์นะ จ้า แม่วิไล พรหมโลก จ้า อายุเท่าไหร่ก็ แม่อายุเท่าไหร่ก็ปี๋นี้ อายุ 77 เออ 77 อีก เท่าหลวงปู่ดอยน่ะ 77 อะ เท่ากั๋น เท่ากั๋น เออ เท่ากั๋น เป๋นสหายธรรมกั๋น จ้ะ เป๋นสหายอายุกั๋นเนาะ สาธุ แม่บุญรักษาแม่นะ เจ้า เจ้า แม่วิไล พรหมโลก พะเยา แม่เรือนแสนต่อ หมื่น หมื่น เอ้ย เจ้า มาหาเจ้า แม่ฟังอยู่ สิบหมื่นต่อ แสนต่อ เจ้า เออ เออ ชัดเจนดีเด้อ ชัดเจนดีเด้อ ไปก่อ หล่อเตียน ไปบ่ได้ ใค่ไปตี้สุด โอ้ ขี้จุ ใค่ไปอ้าย ใค่ไปขนาดว่าไปบ่ได้นี่กะ เออ มันเป๋นอย่างเนี้ย ส่งใจ๋ไป ปะตี้ไหน เจ้า ส่งใจ๋ไป อนุโมทนาบุญตวยเนาะ เออ หันหัวใจ๋แม่เรือนอยู่ตี้ไหน ไล่บุ๊บกำลัง เจ้า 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 บุ๊บเข้าสายน่ะ ส่งหัวใจ๋ไปปะ มันได้ไล่บุ๊บเลย เจ้า ส่งหัวใจ๋ไป เจ้า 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 บุ๊บเข้าสายเลย สาธุ อ้าว แม่ดวงดี นารัตะ น้ำรัด จอมตอง ท่านอาจ๋ารย์ เจ้า มา ครับ อยู่ตี้เมรุมันบ่กั๋วกั๋น ไปจุกั๋นนะ โอ้ เปิ้นตึงเดียดนี่แล้ว ตั๋วมาจุกว่าอยู่นี่ เอ๊ะ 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 อย่างใดนี่ เอ๊ะ ได้ยินนะ สังกะคกไปแตกวะ เออ ปะเลอะหยัง สังกะสีต้มตั้มตั้มน่ะ โอ้ อันนั้นล่ะ เอ๊ะ แต่ ก็ข้อมูลเปิ้นแต๊นะ เปิ้นกล้าแต๊กล้าแม่ เออ ไปมาเดือดร้อน นี่ก็เปิ้นมาบุญน่ะ เจ้า เอาบุญมาฝากเปิ้น เอาบุญมาปั๋นเปิ้นกะ เจ้า เจ้า ไม่ได้ฮู้เลยจะเถิงบ้านน้ำรัดน่ะ เออ บ่ฮู้น้ำรัดไปมันละ มันจะได้ มันต้องมา ปอละ บ่เถียงละ บ่เถียงคนขี้ไห้ละ เออ สาธุเน่อ ปั๋นกั๋นคนน้อยกับแม่อันย่านางก่อน แม่ย่า เจ้า ปิดวิทยุก่อน ถ้าอวดว่าวิทยุไป นั่น แล้วใค่เปิดหื้อฟังก็บ่ฟังว่ะ วิทยุใหม่อะ ถ้าเปิ้นปิด เดี๋ยวเอาไปจุ่มน้ำก่อน เออ มันลักเอาจุ่มน้ำเน่อ วันนั้นยังบ่จุ่ม มันตันวันนั้น เออ เปิ้นบ่ตันปิด แต่ก็เดินแบบ นั่นกะเสียงดังอะ เออ มันตันปิดเด็ก กิ๋นข้าวแลงกับหยัง มันมีไหนหมู่ ฮะ อยากกิ๋นข้าวแลงกับหยัง กิ๋นข้าวแลงกับหยังวะนี่ ลืม ลืม ลาบป๋า โอ้ ลาบป๋าซ้อย สมองดีอยู่ ถ้าลืม ฮู้ว่าลืมว่าเอี้ยนยุ่งเลยอะ ฮะ ถ้าลืมว่ากิ๋นข้าวกับหยังบ่ฮู้ อี้นี่ยุ่งเลยอะ วันอันนี้จ๋ำได้อยู่ ดีอยู่ โอ้ จ๋ำได้กา กิ๋นตะกี้นี่ แม่ลาโยนิดปะกั๋นอยู่พ่องก่อ ปะกา เปิ้นจะเอาผ้าป่า 100 โอ้ แม่ย่ากองคำ นามสกุลหยังก่อ วัดม่วงหั้นน่ะ วัดหยัง กองคำ ทามูล เออ นั่นกะ ปะกั๋นเหมือนกั๋นนี่ หล่อเตียนนี่ถึงจะปะกั๋นละ เออ หล่อเตียนปะกั๋น วันนั้นมาปะได้ยินนั่น หลวงปู่ว่า วันนี้ก็มา วันพูกก็มา วันฮือจะมาจ๋นได้อะ ก็ยังได้ก๋านเอาอีกนั่นน่ะ กะ อ๋อ เจ้า เจ้า สาธุ สาธุ เอาเมื่อแม่ล่า แม่ล่าอย่า 100 เน่อ เจ้า โรงเรียนนะ เจ้า เจ้า สาธุ แม่ล่าโยนิด ฮอมโรงเรียน 100 บาท อนุโมทนาสาธุ อี่แม่ขอบคุณหลายๆ แม่เพ็ญ ณ ลำปูน นมัสการเจ้า วันนี้เดือนแจ้งเกิดเหมาะเนาะ โอ้ เหมาะ เหมาะ อี่แม่ ตะกี้หันอยู่ เดี๋ยวนี้ไปตางใดหมดล่ะ เอ้ย ตี้หน้าบ้านเนี่ย ชูผ่อนี่เหมาะขนาดเลยอาจ๋ารย์ เดี๋ยวก่อนจัดรายก๋านจะลงไปผ่อ อยู่หน้าเมรุนี่ถ้าจะแจ้งอยู่ อยู่หน้าเมรุนี่ก็เจ้า ตี้บ้านส่งยาวนี่กะ ใช่ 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 ว่าอันตังลุ่มมันก็ผ่อก็มีกะขี้งัวเลยมานอนบนเมรุนี่นะ เพี้ยวบนเมรุ โอ้ ตังปุ้นไปเลี้ยงงัวกั๋นเหรอ งัวนัก แต่เลี้ยงงัวนักนะ ตังปุ้นอะ เจ้า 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 ก๋ำลังใจ๋เน่อ ปอไทยเน่อ สาธุแม่ บุญรักษาแม่เน่อ เจ้า อ้าว เจริญพร 5398 ฮับแล้วจ้า เอาเหรอ เจ้า เอา เลย เออ ฮับแล้ว เจ้า เจ้าแม่ อัน แม่อยู่บ้านริมงาม ตำบลริมโขง อำเภอเมืองเจียงราย โอ้ บ้าน 90 90 แม่สายเจ้า โอ้ แม่สายบ้าน อยากหื้อไปหล่อเตียนน่ะ เปิ้นมีกี่โมงเจ้า หล่อเตียนนี่อันตั้งแต่ 9 โมงไปจ๋นเถิงปุ้นอะ 3-4 โมงปุ้นอะ อี่แม่ อ๋อ ถ้าจะช่อหมู่ไปไหนจะได้หมู่ไหน โอ้ โอ้ แม่สายมันจะไก๋กั๋นเนาะ มาเจียงฮาย เจียงฮายอย่างเดียวกั๋นน่ะ เออ มาเน่อ อ๋อ มาเน่อ จวนแม่อำพร แซ่บูมา อ๋อ ตั้งแต่กี่โมงกันเจ้า ฮะ ตั้งแต่กี่โมงก็ ตั้งแต่ 9 โมงเถิง 4 โมงแลงแม่ อ๋อ เออ มาเน่อ มาเน่อ ลองผ่อกั๋นเน่อ ลองเซาะหมู่ผ่อกั๋นเน่อ เจ้า อี่แม่เซาะเลย ถ้ามาไปลืมเอิ้นใส่กั๋นนะ เจ้า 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 เออ อาจ๋ารย์สมชาติคนไหนเน่อ เจ้า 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 เออ ส่วนใหญ่จะได้เป๋นโฆษกหื้อเปิ้นนะ อี่แม่ อู้อยู่แถวนั้นคนตึงจ๋ำเสียงได้เนาะ แม่ศรีต้นผึ้งสารภี อ้าว อี่แม่โทรมาแหมใหม่ แม่เรือนคำตาเทพ ทำบุญผ้าป่า โอ้ แม่ย่าไลต่างถิ่นฟังตางใดนี่ หึ แม่ย่าไล เข้าใจ๋อู้อะ โอ้ ลีลานัก หลับได้เป็นสอง หลับได้เป็นสองตื่นละ เอ้า หลับนอนอยู่ ขอโทรอยู่ หึ เดี๋ยวมีแม่ฟองจันทน์ฮอมมาเนี่ย 100 เน่อ ฮอมโรงเรียน แม่ฟองจันทน์เมืองมาลา อ๋อ แม่ฟองจันทน์เมืองมาลา จ้ะ จ้ะ เออ จ้ะ ปะกั๋นงานศพตะกี้เนาะ เออ เอาฮอมมาแหม 100 เปิ้นฮอมมานี่ 100 บาท เปลี่ยนใจ๋แล้ว ฮอมเน่อ เดิน ฮะ เปิ้นฮอมตี้เดินนั่นน่ะจ้ะ อ๋อ ได้ เดินธุดงค์อะ เจ้า แม่ฟองจันทน์ เจ้า เจ้า แม่ฟองจันทน์เมืองมาลาเนาะ เจ้า สาธุ เจ้า สาธุ ลองผูกหื้อน้องโอนไปเน่อ เจ้า อี่แม่ เจ้า บุญรักษา เจ้า เจ้า จะหลับต่อนะนะ เสียงยังอึงอยู่ในองค์ แม่พรนันทนัท บ้านน้ำดิบ ป่าซาง เจริญปอนโยมแม่ เจ้า ไหว้สาเจ้า บ่ใจ้นันทนัท เด้อ พระนัท ฮะ นันทนัท พอพานเจ้า อ๋อ นันพระกะ เจ้า นันทนัท เออ อันแม่จะอันร่วมฮอมอันโรงเรียน 100 เจ้าแม่ เจ้า แล้วก็อันกับตี้ฮอมหล่อเตียนนั้น 100 อีกอะ เจ้าแม่ เจ้า โรงเรียน 100 หล่อเตียน 100 เจ้า แล้วก็อันนี้ก็ เลขบัญชีอันต้านมหาแม่จดไว้แต่ก่อนเนี่ย ตี้เรียน อันตี้โรงเรียนคราวก่อนนั้นน่ะ เจ้า แล้วแม่ไปตี้ไหนก็บ่ฮู้ เซาะหาบ่ปะ แล้วมาเดี๋ยวนี้แม่บ่ฮู้อะ เออ เอา 5363 เออ 5363 63 095 095 491 491 จากกรุงไทย พระสมชาติ เออ กรุงไทย เจ้า ขอบคุณอี่แม่เด้อ เจ้า สาธุ โอ้ย ฟังต้านตลอดแล้วเนี่ย บ่ได้โทรได้ เออ ดีก่ะ ดีก่ะ ฮู้แล้ว ฮู้แล้ว เออ มีก๋ำลังใจ๋ละเนาะ เจ้า เจ้า ขอบคุณ ขอบคุณ ปี้น้องป่าซาง ปี้น้องแม่ศรี ต้นผึ้งสารภี ตะกี้ใผบ่ฮู้เน่อ ค้างสายอยู่หั้น ตันฮับเปิ้นสองเตื้อก่อน อ้าว โทรมาแหมใหม่ โอ้ 20:58 พักก่อนเด้อ พักก่อนเนาะ พัก ขอพักกำ ขอพักกำ ฟั่งโทรเตื้อ ฟั่งโทรมาเตื้อเด้อ ขอ อ้าว มาแล้ว แม่วันนี้ โอ้ กำจะดีแล้วหวะ แม่วันนี้ เทพนม ไหว้สา ไหว้สา เจ้าฟังอยู่วัดปุ้นอยู่ เจอพุทธสถิตปุ้น ฮะ เออ เจ้า เจ้า เออ เจ้าอยู่วันพุธ เจ้า เจ้า เจ้าไอ้นะ โอ้ มีบ่มาแหมอ่ะ มาเพ่แหมอ่ะ ไปไปมามา เออ อิดตะ โอ้ย ฮักษาสุขภาพตวยเน่อ อย่างอี้ล้ำเหลือนะ เจ้า เนี่ยมันจบภารกิจ แต่อี่แม่เดินหื้อมันจบก่อนเนาะ โอ้ อีดูแต๊ เจ้า พอวันนั้นขึ้นดอยอะตี้ดอยติน่ะ หันภาพดอยติ โอ้ย อ๋อ เดี๋ยวก็ขาวโจ๊ะโละ ขาวโจ๊ะโละล่ะ เออ เออ ขาวโจ๊ะโละ เออ อี่แม่ผ่อในเฟซบุ๊กกะ เจ้า ผ่อในเฟซบุ๊กเจ้า เจ้า โอ้ เอาละ ขอบคุณอี่แม่เน่อ จะพักสักกำก่อนเน่อ เจ้า สาธุ สาธุ ติดต๋ามอยู่เสมอเน่อเจ้าเน่อ สาธุ ขอบคุณแม่ สาธุ สาธุ แม่วันนี้ เทพนมนะ สายบุญอีกคนนึ่งเนาะ อ้าว ศรัทธาขออนุญาตพักกำนึ่งเน่อ เดี๋ยวค่อยปะกั๋นแถมใหม่ ขอเป๋นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป๋นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ พอได้พักหายใจ๋สักเล็กน้อย ยาวล้ำไปก็อิดเนาะ ญาติโยมตังหลาย โอ้กั๋นไปเถิงเรื่องของก๋านเฮียนธรรมะ ก๋านฮู้ธรรมะเนาะ ศรัทธา เฮียน ฮู้แล้วต้องเอามาปฏิบัติ ถ้าเฮาเฮียน เฮาฮู้แล้วบ่เอามาปฏิบัติ ก็บ่เป๋นประโยชน์หยัง อย่างตี้อาตมาได้อู้ไป เหมือนกับยาหรือว่าน้ำอะหยังก็แล้วแต่เต๊อะ ของเปิ้นบอกว่ามีประโยชน์ เฮาก็ไปเซาะซื้อเซาะหาเอามา แต่ว่าเอามาแล้วก็เก็บไว้เหีย นะ บ่เอามากิ๋น บ่เอามาใจ๊ บ่เอามาจิม บ่เอามาลอง นะ ก็บ่ได้เกิดประโยชน์หยัง ธรรมะของพระพุทธเจ้าเป๋นปัจจตัง นะ เป๋นศรัทธา รู้ได้เฉพาะตน พระพุทธองค์ทรงตรัสว่า อัตตาหิอัตตโนนาโถ โกหินาโถปโรสิยา ตนเป๋นตี้พึ่งของตนนะ ศรัทธา เฮาได้ฟังน้ำฟังธรรมแล้ว เฮาอยากจะลิ้มรสความสงบเย็นของน้ำธรรมนั้น ก็ต้องยกขึ้นสู่ก๋านปฏิบัติต๋ามหลักก๋าน ต๋ามวิธีก๋านตี้พระพุทธองค์เปิ้นทรงตรัสไว้ ทรงสอนไว้ ถ้าเฮาเต้าแต่ฟัง เต้าแต่เฮียน แต่ฮู้บ่ได้ เอามาใจ๊ก็บ่เกิดประโยชน์หยัง ตี้อาตมาอู้จบไปตะกี้นั้นก็บอกว่า โอ้ คนเฮาบางครั้งบางทีนั้น ศรัทธาญาติโยม เฮาฮู้ทุกอย่าง แต่เฮาบ่ทำ แล้วก็อีกอย่างนึ่งก็คือเฮาบ่มั่นใจ๋ตี้จะทำนะ บ่กล้าตี้จะทำ อันนี้ก็สำคัญเหมือนกั๋นนะ ศรัทธา คนเฮียนว่ายน้ำ โอ้ อยากจะว่ายน้ำเป๋น ไปเฮียนหลักสูตรว่ายน้ำมา แต่บ่ยอมลงน้ำ เออ กั๋ว กั๋วดิ๊กน้ำ แล้วมันจะว่ายน้ำเป๋นได้อย่างใด อันนี้ก็คือสิ่งตี้เป๋นอุปมาเปรียบเทียบหื้อฟัง เฮาเฮียนฮู้ธรรมะ เฮาอยากจะลิ้มลอง ได้รับลิ้มชิมรส ว่า ธรรมะมันสงบเย็นอย่างใด ปฏิบัติธรรมแล้วมันมีความสุขอย่างใด นะ ก็ต้องลงมือปฏิบัติศรัทธา นะ วิธีก๋านเริ่มต้นเปิ้นก็สอนไว้หลายอย่าง ครูบาอาจ๋ารย์เปิ้นก็สอนไว้เยอะ ตะกี้อาตมาได้อู้เถิงว่า ธาตุรู้หรือว่าพุทธะนะ ธาตุความเป๋นพุทธะ ความสะอาดสว่างสงบนี่มีอยู่ในจิตใจ๋ของเฮามาทุกคน ติดตั๋วของเฮามาตั้งแต่เกิด เฮาเกิดมาอู่แวอยู่ในต๊อง ออกมาจากต๊องแม่ทุกคน มีจิตใจ๋ตี้บริสุทธิ์เหมือนกั๋นศรัทธา อู่แวออกมานั้นเฮาบ่มีความโลภ บ่มีความโกรธ บ่มีความหลงหยังสักอย่างออกมา เพราะเฮายังบ่ได้เฮียนฮู้สิ่งตี้จะทำหื้อเกิดความโลภ ความโกรธ ความหลงหยังเตื้อ ตั๋วความเป๋นพุทธะ ความสะอาด ความสว่าง ความสงบจะเต๋มเปี่ยมบริบูรณ์อยู่ในตั๋วของเฮา แต่เมื่อเฮาเจริญเติบใหญ่เติบวัยมา สิ่งแวดล้อมต่างๆ ป้อก็ดี แม่ก็ดี คนในครอบครัว ครูบาอาจ๋ารย์ก็ใส่สิ่งนั้นใส่สิ่งนี้ เรียกว่าแต้มสีหื้อกับจิตใจ๋ของเฮา จิตใจ๋ของเฮามันก็เป๋นธรรมชาติ มีสัญชาตญาณของความเป๋นมนุษย์พ่อง มีอะหยังต่างๆ ตี้เปิ้นฮ้องว่าสัญชาตญาณเนี่ย มันก็แสดงออกมา แสดงออกมาเรื่องความฮัก เรื่องความโกรธ เรื่องความโลภ เรื่องความหลงต่างๆ มันแสดงออกมา ทำหื้อธาตุความเป๋นพุทธะของเฮามันหายไปศรัทธา ความสงบเย็นตี้เกยมีต๋อนน้อยๆ นั้น ถูกกลบไปโดยความโลภ ความโกรธ ความหลง กิเลสตัณหาต่างๆ ซึ่งถูกสิ่งแวดล้อมต่างๆ มอมเมาเฮา หื้อกลายเป๋นอย่างอั้นศรัทธา เปรียบเรื่องนี้กับเรื่องนิทานเรื่องนึ่ง เปิ้นเล่ามาก็น่าสนใจ๋นะศรัทธา บอกว่ามีนกเหยี่ยวทำรังอยู่บนต้นไม้ อยู่บนป๋ายไม้ พอดีว่าถูกพายุเนาะ พายุฝน ลมแฮงปั๊ดมาอย่างแรง ทำหื้อฮางของนกเหยี่ยวนั้นร่วงลงมา ร่วงลงมาบนพื้น โอ้ นกเหยี่ยวลูกมันตั๋วน้อยอยู่ แม่เหยี่ยวก็ไปหากิ๋นตี้ไหนบ่ฮู้ ลูกมันร่วงลงมา แม่มันก็บ่สามารถจะมาเอาลูกคืนไปได้ ลูกก็ฮ้อง ฮ้องจิ๊บจิ๊บ จิ๊บจิ๊บ อยู่ตี้อันบนปื๊นดิน อยู่ในฮางตกอยู่บนปื๊นดินหั้น พอดีว่าไปเจอใส่แม่ไก่ตั๋วนึ่ง มาคุ้ยเขี่ยกิ๋นตี้ปื๊นต้นไม้นั้นพอดีศรัทธา มาหันใส่ลูกเหยี่ยว โอ้ เป๋นต๋าดีอินดู มีตั๋วเดียวศรัทธา อยู่ในฮางหั้น จิ๊บจิ๊บ จิ๊บจิ๊บ แม่ไก่ก็สงสาร ตั๋วเองก็เลี้ยงลูกน้อยอยู่ ก็เลยกาบเหยื่อ กาบอาหารนี่ใส่ปากหื้อลูกเหยี่ยวกิ๋น จ๋นลูกเหยี่ยวตั๋วนั้นแข็งแรงขึ้นมา ก็ได้วิ่งตวยก้นลูกอันแม่ไก่ไปหากิ๋นกับแม่ไก่ แม่ไก่คุ้ยเขี่ยมันก็คุ้ยตวยเปิ้นศรัทธา เพราะมันตั๋วน้อยอยู่น่ะ แต่ว่ามันก็เหมือนไก่อะเนาะศรัทธา มันจะมีส่วนปีกส่วนหยังตี้ใหญ่เทอะทะอยู่ แต่ว่ามันกึ๊ดว่าแม่ไก่น่ะคือแม่ของมัน มันบ่ฮู้ว่าจริงๆ แล้วมันเป๋นนกอินทรี แม่ไก่ก็เลี้ยงลูกเหยี่ยวจ๋นใหญ่ขึ้นมา ก็พยายามบอกว่าลูก ตั๋วเป๋นเหยี่ยวนะ ตั๋วเนี่ยหันก่อเนี่ย ตี้บินอยู่บนฟ้านี่แม่ตั๋วนะลูก แม่นี่บ่ใจ้แม่ของลูกนะ แม่ไปปะลูกอย่างอั้นอย่างอี้ แต่เหยี่ยวมันก็บ่เจื้อ มันกึ๊ดว่าตั๋วมันเนี่ยเป๋นลูกของแม่ไก่ แต่บังเอิญว่าตั๋วมันใหญ่ ใหญ่กว่าแม่มันก่อนเนาะ มันก็เดินเนาะ เหยี่ยวนี่มันเดินเทอะทะนะศรัทธา เพราะปีกมันใหญ่น่ะ แม่ก็พยายามบอกว่าลูก ลูกนี่คือนกอินทรีนะ ลูกบิน ถ้าลูกอินทรีตั๋วนั้น วันใดตี้ออกไปหากิ๋นแล้วก็หันนกอินทรีบินอยู่บนอากาศ มันก็เฝ้ามอง มันว่าแม่ หนูอยากบินได้อย่างนกตี้อยู่บนอากาศจังเลย แม่ก็บอกว่า ถ้าลูกอยากบิน ลูกก็กระโดดขึ้นบินก่ะลูก อันนั้นน่ะ ถ้าลูกบินได้ ลูกก็จะอยู่บนอากาศแบบนกตี้ลูกหันนั่นน่ะ เหยี่ยวตั๋วนั้นนะ นกอินทรีตั๋วนั้นก็ บอกว่า หนูบินอย่างเดียวบ่ได้หรอกแม่ เพราะหนูเป๋นไก่ แม่ก็บอกว่า หนูบ่ใจ้ไก่นะลูก หนูเป๋นนกอินทรี มันก็ตึงเจียะ มันก็บอกว่ามันน่ะเป๋นไก่ ศรัทธานะ มันเป๋นไก่ มันบ่สามารถจะบินอย่างอั้นได้ แม่ไก่พยายามสอน ลูกกระโดดขึ้นมาบินอย่างแม่นี่ อี้นะ แม่ก็สอนบิน แต่เหยี่ยวตั๋วนั้นก็บ่กล้าตี้จะบิน จ๋นมาเถิงวันนึ่ง ศรัทธา ก็ปรากฏว่ามีอันนกเหยี่ยว มันโฉบมาจะกิ๋นลูกไก่ แม่ไก่ก็เลยปาลูกไก่บินหนี ศรัทธา ลูกเหยี่ยวตั๋วนั้นก็ตกใจ๋ บินเหมือนกั๋น ศรัทธา บินตวยแม่ไป ก็ปรากฏว่าพอขยับปีกกระพือนั้น โอ้ เขาบินได้สูงขึ้น สูงขึ้น สูงขึ้น ศรัทธา ก็ทดลองบินผ่อ โอ้ ก็ปรากฏว่าตั๋วเองนี่บินได้ อย่างตี้แม่บอกไว้จริงๆ เมื่อค้นพบตั๋วเองว่าบินได้ เหยี่ยวตั๋วนั้นก็เลยมีความสุข ได้บินถลาล่อนไปล่อนมาเข้ากับฝูงเหยี่ยวตังหลายตี้บินอยู่บนอากาศนะ พอฝูงเหยี่ยวตังหลายหมู่นั้นจะมาโฉบเอาแม่ไก่ มันก็มาป้องกั๋นมาจ้วย โจมตี๋เหยี่ยวหมู่นั้นบ่หื้อรังแกแม่ไก่ นี่ศรัทธาญาติโยม คนเฮาตังหลาย คนทุกคน มนุษย์เฮาทุกคนเนี่ย มีธาตุของความเป๋นพุทธะอยู่ในตั๋ว พระพุทธองค์นี่ตี้พระองค์สอนสาวกตังหลาย สอนคนตังหลาย บ่เลือกตี้ฮัก บ่มักตี้ชัง สอนหมดอะ เพราะพระองค์ฮู้ว่าทุกคนมีธาตุความเป๋นพุทธะอยู่ในตั๋ว แต่ว่าด้วยวิบากกรรมของใผของมัน บุญของใผของมันตี้สั่งสมมา จะนักน้อยบ่เต้ากั๋น อันนั้นก็แล้วแต่บางคนตี้ฟังกำสอนของพระพุทธเจ้าแล้วเอาไปปฏิบัติก็บรรลุธรรมโดยเร็ววันก็มี บางคนนี่ตลอดชีวิตก็บ่ได้บรรลุหยัง เท่าแต่ได้คุณธรรมชั้นต่ำ อย่างน้อยก็ได้เถิงพระรัตนตรัยเป๋นสรณะ ก็ยังดีกว่าตี้ว่าคนทั่วไปตี้บ่ได้เถิงรัตนตรัยพระพุทธพระธรรมพระสงฆ์เป๋นสรณะ อย่างหมู่เฮาตังหลายเนี่ย อี่ป้ออี่แม่ตังหลายทุกวันนี้ ถือว่าเป๋นผู้มั่นคงในก๋านนับถือศาสนา เฮาได้ยึดถือพระพุทธเจ้า พระธรรม พระสงฆ์เป๋นสรณะ เป๋นตี้ปึ้ง เฮาได้กราบได้ไหว้ได้สาทุกวันทุกวัน อันนี้ก็ถือว่าเป๋นบุญของเฮา เฮาสามารถขยับบุญของเฮาขึ้นไปแหมนักกว่านี้ได้อยู่ โดยก๋านหื้อตานตี้ยิ่งขึ้นไป ก๋านฮักษาศีลตี้ยิ่งขึ้นไป ก๋านเจริญสมถะวิปัสสนากรรมฐาน สมถกรรมฐาน วิปัสสนากรรมฐาน ต๋ามหลักก๋านของตางพระพุทธศาสนา ถ้าเฮาคิดว่าเฮาเป๋นเหยี่ยวนะ เฮาเป๋นนกอินทรี ถ้าเฮาหัดบินฝึกบิน วันนึ่งเฮาก็บินได้ ศรัทธา ถ้าเฮาคิด ถ้าเฮาเข้าใจ๋ เฮาฮู้ว่าเฮามีธาตุพุทธะอยู่ในตั๋ว ฝึกปฏิบัติ ศรัทธา อบรมตั๋วเก่าด้วยก๋านปฏิบัติต๋ามหลักก๋านตางพระพุทธศาสนาของก๋านปฏิบัติ เพื่อจะทำหื้อจิตใจ๋สงบ เพื่อจะเฮาสลัดออกซึ่งกิเลส ความยินดีต่างๆ ในโลกตี้ทำหื้อเฮาเกิดความตุ๊กข์เนี่ย สลัดออกไปได้ เฮาก็จะมีความสุขในทุกๆ วันนะ เฮาเป๋นชาวพุทธจะไปหื้อเปิ้นได้มองว่า โอ้ ไก่เกือกิ๋นด่างนี่นะ ศรัทธา บ่าเดี่ยวนี้มีคนเอาหลักก๋านตางพระพุทธศาสนาไปสอนนะ ศรัทธา ไปสอนเป๋นหลักสูตรเนาะ เป๋นหลักสูตรสมาธิก้า อะหยังก้าต่างๆ เนี่ย มีฝรั่งเนี่ยเอาไปสอน เปิ้นว่ามีแม่ เปิ้นมีกระทั่งมีรถโมบายนะ ศรัทธา รถโมบายก็คือรถอย่างรถทัวร์บ้านเฮาเนี่ยนะ แล้วเปิ้นมีอุปกรณ์ตี้สอนสมาธิอยู่ภายในหั้นหมดอะนะ มีพระพุทธรูป มีสัญลักษณ์ของพระพุทธเจ้าอยู่ แล้วก็มีคนตี้สอน มีพื้นที่ตี้หื้อคนนั่ง เมืองใหญ่ๆ นี่มีรถไปตั้ง ใผอยากจะทำสมาธิขึ้นไปนั่งบนหั้น ต้องจ่ายสตางค์ไปนั่งสมาธิ ศรัทธา นี่ แต่บ้านเฮาเนี่ย โอ้ วัดวาอารามต่างๆ แป๋งโบสถ์แป๋งวิหารแป๋งศาลาไว้แน่นหนา ตี้สัปปายะตังหลาย แต่ว่าคนตังหลายบ่ บ่ได้ไปใจ๊หื้อเป๋นประโยชน์ บ่ได้ไปปฏิบัติตั๋ว บ่ได้ไปเพื่อจะนั่งสมาธิเจริญวิปัสสนา เท่าแต่ไปไหว้พระฮับศีล ไปทำบุญแล้วก็กลับบ้านเท่านั้นเนาะ เฮาไปวัดไปวาส่วนใหญ่ก็ไปตานกั๋นนะ ไปตาน ก๋านตี้จะไปสนทนาธรรมกา ก๋านตี้จะไปปฏิบัติธรรมกา 100 คนก็มีเหียคนเดียวศรัทธา 100 คนส่วนใหญ่ก็มีเหียคนสองคน มันเป๋นเปอร์เซ็นต์ตี้น้อยเกินไป ฉะนั้นเฮาเป๋นชาวพุทธแบบ ส่วนใหญ่ก็เป๋นชาวพุทธแต่ทะเบียนบ้าน นี่มีเยอะนะ นับถือศาสนาหยัง ศาสนาพุทธครับ พระพุทธเจ้าสอนหยังก็บ่ฮู้นะ บ่ฮู้เรื่องก็มี อันนี้มีนักนะศรัทธา บ่ใจ้น้อยๆ เนาะ ชาวพุทธตี้บ่ฮู้หยังเลยเนี่ย บางคนนี่ตลอดชีวิตเป๋นชาวพุทธแต่บ่เกยเข้าวัดเลยก็มี อี่ป้ออี่แม่ตังหลาย ฉะนั้นคนตี้เป๋นชาวพุทธแต่ในนาม เป๋นชาวพุทธแต่ทะเบียนบ้าน ก็ย่อมจะบ่ได้ประโยชน์จากก๋านตี้เฮาเป๋นชาวพุทธนับถือพระพุทธศาสนา เฮาบ่ได้ประโยชน์จากก๋านตี้เฮานับถือศาสนาเลย อันนี้ก็นับว่าเป๋นเรื่องตี้น่าเสียดาย เสียดายเนาะ เฮาเกิดมาแล้ว ปบพระพุทธศาสนาแล้ว ปบของดีแล้วนี่ ปบน้ำอมฤตแล้วนะ น้ำตี้จะหื้อเฮามีชีวิตอมตะ แต่เฮาบ่ยอมตักมากิ๋นน่ะศรัทธา มันก็เสียประโยชน์เปล่า โอ้ รอจาติหน้าก่อน จาติหน้าจะได้เกิด บ่ได้เกิด จะเกิดมาเป๋นแมงหยังบ่ฮู้ หยังบ่ฮู้เตื้อ เออ เกิดมา โอ้ เกิดไป เออ บางคนทำบุญนะ เกิดไปเป๋นเตวดา อยู่เป๋นเตวดาเมินล้ำไป อ้าว ล้ำ 5,000 ปี๋ อ้าว ปรากฏว่าช่วงตี้เกิดมาแหมใหม่นี้ ว่างจากศาสนา บ่มีศาสนาหยังมาสอนเลย บ่มีศาสนาพุทธเลย เท่ากับว่าเฮาเกิดมาก็สูญเปล่า ในยามตี้ว่างจากศาสนาเนี่ย คนมักจะมี เปิ้นเรียกว่าสัญชาตญาณของคนนี้ คนจะใจ๊สัญชาตญาณนักกว่าตี้จะใจ๊สมองใจ๊ปัญญา จะมีก๋านรบราฆ่าฟันแก่งแย่งชิงดีกั๋น บ้านเมืองวุ่นวาย บ่มีความสุข เฮาบ่ฮู้ว่าเฮาจะเกิดมาช่วงนั้นก่อศรัทธา แต่ถ้าเกิดมาเป๋นชาวพุทธ พบพระพุทธศาสนาอย่างอี้ก็นับว่าเป๋นบุญของเฮา แต่จาตินี้เฮาเกิดมาปบแล้วศรัทธา คำสอนของพระพุทธเจ้าอยู่ ยังมีอยู่แล้ว ครูบาอาจ๋ารย์ตี้สอนเฮา ตี้ฝึกฝนเฮาก็มี สำนักปฏิบัติธรรมมีอยู่ทั่วประเทศไทย ตี้ไหนก็มีศรัทธา จังหวัดทุกจังหวัดในตี้เฮาอยู่อาศัยกั๋น มีครูบาอาจ๋ารย์ มีสำนักปฏิบัติธรรมหมดเนาะ เฮาก็เลือกไปปฏิบัติธรรมตี้ไหนก็ได้ หรือว่า โอ้ เรื่องหลักก๋านหมู่นี้ ก๋านปฏิบัติธรรมหมู่นี้ เปิ้นบอกว่าอยู่ตี้ไหนก็ปฏิบัติได้ ก็เอาบ้านเป๋นตี้ปฏิบัติธรรมได้ศรัทธา หลายๆ คนอยู่ในครอบครัวเปิ้นก็ปฏิบัติธรรมกั๋น ก๋างค่ำก๋างคืนมาสวดมนต์ไหว้พระ สวดมนต์ทำวัตร นั่งสมาธิ เดินจงกรมกั๋น อาตมาได้ฮู้จักได้สัมผัสชีวิตกับคนตี้เปิ้นทำอย่างอี้ เอาบ้านเป๋นวัดนี่หลายคน เฮาสามารถทำได้ศรัทธา ถ้าเฮาทำอย่างอี้แสดงว่าเฮาเป๋นชาวพุทธจริง ชาวพุทธแต๊ บ่ใจ้ชาวพุทธแต่ใบทะเบียนบ้าน ชาวพุทธแค่ในนาม บ่ใจ้ เป๋นชาวพุทธจริงๆ ชาวพุทธตี้เลี้ยงงัวแล้วก็ได้กิ๋นนมงัวเนาะ อย่าเป๋นชาวพุทธตี้เลี้ยงงัวแล้วบ่ได้กิ๋นนมงัวสักกำศรัทธาเนาะ มันก็จะเสียเวลา เอาละ วันนี้สารธรรมมานำมาอู้มาจ๋ามาสนทนากับศรัทธาอี่ป้ออี่แม่ตังหลายพอสมควร อู้นักไปมันก็จะเป๋นน้ำท่วมทุ่ง เดี๋ยวก็จะวนอยู่ตี้เก่าเนาะ อู้มอกพอหื้อศรัทธาได้เตือนจิตสะกิดใจ๋หื้อระลึกได้ว่า เออ จริงหรือเปล่า แม่นก่อจาตี้เฮาทำอยู่ทุกวันนี้ ถ้าแม่นอย่างตี้ว่าก็ต้องปรับตั๋วเสียใหม่เนาะ เป๋นชาวพุทธโดยตั๋วและหัวใจ๋ หาโอกาสปฏิบัติธรรมพ่อง แค่จ๊างพับหู แค่งูแลบลิ้นก็ได้แล้ว ในก๋านนั่งสมาธิ ในก๋านเจริญวิปัสสนา เข้าใจ๋กฎของธรรมชาติ กฎของไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา บ่มีอะหยังตี้อยู่ยั่งยืนนาน อารมณ์ต่างๆ ความโลภ ความโกรธ ความหลง แม้กระทั่งตั๋วต๋นของคนทุกคน สรรพสิ่งตังหลายเนี่ย ศรัทธาญาติโยม ธรรมชาติก็คือเป๋นอนิจจัง ความบ่เที่ยง แล้วก็ทนอยู่ได้ยาก เรียกว่าทุกข์ อนัตตาก็คือแยกชิ้นส่วนมาแล้ว หาความเป๋นตั๋วต๋นบ่ได้ อย่างร่างก๋ายของเฮา เฮาว่าอันนี้ตั๋วเฮา อันนี้ตั๋วเฮา ตัดแข้งตัดขา ตัดอะหยังออกไป ชำแหละออกมาหมด มันก็เป๋นชิ้นส่วน เป๋นชิ้นส่วนส่วนนึ่ง ประกอบประชุมกั๋นเข้ามา อันนั้นเรียกว่าเป๋นตั๋วเป๋นต๋นมา จะมีเป๋นตั๋วเป๋นต๋นตลอดเวลาก็บ่ใจ้ ศรัทธา เมื่อเฮาคิดหยังขึ้นมาเรื่องนึ่ง มันถึงจะมีความเป๋นตั๋วเป๋นต๋นขึ้นมา เกิดขึ้นมา ต๋ามอารมณ์ตี้เฮาดำริ ตี้คิดมานั้นเอง นะ เอาละ ศรัทธา ก็ขอประชาสัมพันธ์นะ ข่าวสารงานตี้ก่ำลังทำค้างๆ อยู่ บ่เสร็จบ่สิ้นกำเตื้อ จริงๆ แล้วต้องเสร็จเมื่อวันตี้ 15 ตี้ผ่านมาแล้ว แต่ก็อย่างตี้ได้นำเรียนชี้แจงกับศรัทธาญาติโยมไปว่า เออ มันตรงกั๋นกับงานครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็ได้ขอว่า โอ้ อัน ถ้าต้านมหาจัดวันตี้ 15 ผมบ่ได้ไปร่วมบุญตวยนะ ใจ๋ผมก็อยากจะไปร่วมบุญนะ อยากจะไปปะศรัทธาญาติโยมตวย อยากจะไปร่วมบุญตวยต้านมหา เลื่อนไปเหียบ่ เลื่อนจากวันตี้ 15 ไปเป๋น 22 วันเสาร์เหมือนกั๋นได้ก่อ ถ้าได้ผมจะไป แล้วครูบาอาจ๋ารย์หลายรูปหลายองค์ ถ้าบ่เลื่อนนี่เปิ้นจะ เดี๋ยวก็วิ่งไปหาต้านมหา ตี๋รถขึ้นมาเจียงใหม่ มันจะไก๋จะอิดเปิ้น พอได้ฟังครูบาอาจ๋ารย์ก็ต้องเลื่อนหื้อเปิ้น ศรัทธา เป๋นเหตุหื้อว่าก๋านตานผ้าป่าธรรมยาตราเพื่อก๋านศึกษาขยับมาเป๋นวันตี้ 22 เนาะ ตะกี้มีโยมแม่เปิ้นถามว่า ตานแล้วกาอาจ๋ารย์นี่นะ ก็ยังแสดงว่ายังมีคนตี้เปิ้นยังบ่ทราบกำเตื้อว่าเฮาจะตานวันตี้ 22 เนาะ วันตี้ 22 เวลาบ่าย 22 บ่าย 2 โมง นะ ลงต้นด้วยเลข 2 เนาะ 22 22 แล้วก็บ่าย 2 โมง ก็บ่าย 2 โมงก็ 14 นาฬิกา มาปบปะกั๋น มาตานผ้าป่าตวยกั๋น ในวันตี้ 22 นั้น สำหรับตั๋วอาตมานี่ก็จะไปตี้เถิงวัดบรรพตสถิต น่าจะเป๋นประมาณเที่ยง ศรัทธา เพราะว่าในช่วงเจ๊าหลังจากตี้เดินออกจากป่าจ๊าวัดบ้านบุญเกิดเนาะ วันตี้ 21 จะไปพักตี้ป่าจ๊าบ้านบุญเกิด ก็คิดว่าจากนี้ไปเดินแหม 2 วันน่าจะเถิงป่าจ๊าบ้านบุญเกิด แต่เจ๊าเช็คระยะทางผ่อเนี่ยนะ ลำปางแหมประมาณ 50 กิโล น่าจะเถิงอยู่ ถ้า 25 กิโลเต็มที่นะ เดินเต็มที่ก็น่าจะเถิง วันพรุ่งนี้ถ้าสปีดได้ก็จะเอาสัก 30 ปู้นนะ เอาเผื่อไว้เนาะ จะไปเถิงบ้านบุญเกิด ป่าจ๊าบ้านบุญเกิด เวลาประมาณค่ำๆ ของวันตี้ 21 ศรัทธา วันตี้ 22 ต๋อนเจ๊าก็จะได้แวะไปตี้บ้านลูกสาวเหียกำ หมู่บ้านธนวัน ห่างจากบ้านบุญเกิดหั้นปอไก๋ อาจ๋ารย์แอม หรือว่าคุณครูแอม ตี้สอนอยู่ มจร เป๋นคนดูแลสถานีวิทยุวิทยาลัยสงฆ์ หื้อกับครูบาอาจ๋ารย์ตี้จัดรายก๋านของสถานีวิทยุวิทยาลัยสงฆ์อยู่เนาะ ก็เป๋นละอ่อนตี้มีจิตใจ๋ดีงาม มีจิตอาสา ศรัทธา อาตมาก็เลยว่าอัน จะแวะตี้งานขึ้นวันใหม่ของลูกสาวก่อน เพราะได้นัดกับครูบาอาจ๋ารย์นะ หลวงปู่พระครูปฏิภาณ ท่านพระครูบวรธรรมาภิราม วัดเปมารามก็ไป ท่านอาจ๋ารย์มหาเสาแก้วก็ไป ท่านครูบาศรีหมื่นก็ไป เป๋นต๋นนิมนต์ แล้วก็นิมนต์ครูบาอาจ๋ารย์ตี้ลำปางหั้นแหมหลายรูปหลายองค์ แล้วเก้ารูปนะ จะไปร่วมพิธีสืบจะต๋าขึ้นบ้านใหม่กับน้อง ครับ อาจ๋ารย์แอม พัชริยา ฟองจันตา ศรัทธาญาติโยมตี้ฮู้จักน้องแอมหลายๆ คนเนาะ ก็บอกว่า โอ้ บ่หันเปิ้นบอกแล้วว่า ก็อาศัยสื่อตรงนี้บอกไปก่อนแล้วกั๋นนะ เพราะบ่ได้พิมพ์การ์ดพิมพ์ซอง ทีแรกก็หันว่าลูกสาวจะขึ้น แต่ขึ้นอยู่บ่ได้ก่อน แต่ก็เลยบอกว่า โอ้ อันตี้หั้นมันเป๋นตี้ใหม่ แล้วก็ตี้มันฮู้สึกว่าจะวังเวงอยู่เนาะ ก็เลยอันบอกลูกสาวว่า เดี๋ยวหลวงป้อจะหื้อครูบาอาจ๋ารย์มาเจริญพระพุทธมนต์ก่อน ลูกจะได้อยู่ดีสบายนะ ก็ติด ได้นิมนต์ครูบาอาจ๋ารย์ แล้วก็หื้อศรัทธาญาติโยมเปิ้นเป๋นเครื่องสืบจะต๋าหื้อเรียบร้อยละ ก็มีศรัทธาญาติโยมหลายคนบอกว่า โอ้ จะเอาโฮงตานไปวัด อาจ๋ารย์บ่ได้ฉันตี้วัด จะมาฉัน จะอันฉันตี้บ้านน้องแอมแหละ อันเจ้าจะเอาโฮงตานไปลงหั้นเหียเน่อ อี้นะ ก็ดีเหมือนกั๋นเน่อ เอาโฮงตานไปลงบ้านอาจ๋ารย์แอมเหียเลยเนาะ ไปเลี้ยงครูบาอาจ๋ารย์ตี้หั้น ต้านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์ตางเจียงใหม่ก็ไปศรัทธา ก็ต้องขอกราบในเมตต๋าครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตี้เมตต๋าฮับนิมนต์ไปงานขึ้นบ้านใหม่ของลูกสาวน้องแอมพัชริยา แล้วก็ไปร่วมตานผ้าป่าตวยเกล้ากระผมตี้วัดบรรพตตวยเนาะ แล้วก็ขอเจริญพรกับศรัทธาญาติโยมอี่ป้ออี่แม่ทุกท่านนะ อาตมานี่เป๋นคนขี้น้อยใจ๋เหมือนกั๋นนะ ไปตี้ไหนศรัทธาว่า โอ้ ปะต้านอาจ๋ารย์แหมแล้ว อี้เนาะ เออ ไปทุกงานทุกงานเนี่ย แต่เวลางานของตั๋วเก่า ปะศรัทธาญาติโยมสักคนเนี่ย โอ้ ถ้าจะไห้หากั๋น จะง่อมหากั๋นเนาะ ไปเป๋นก๋ำลังใจ๋หื้อกั๋นจิม ตานผ้าป่าบ่ได้นักได้หนา ได้เล็กๆ น้อยๆ ฮอมกั๋นคนละ 10 ละ 20 ก็บ่ใจ้ว่าหยัง ขอหื้อได้หันหน้าหันต๋า ได้เป๋นก๋ำลังใจ๋กั๋นและกั๋นเนาะ ก็ถ้าครูบาอาจ๋ารย์ไปก็ไปตวยเปิ้น หรือว่าจะเหมารถไปก็ดีนะ เหมารถไป ไปต่างไปแอ่วลำปางตวย เออ ถ้าออกไปเจ๊าก็แวะวัดพระธาตุลำปางหลวง ไปแวะหลวงพ่อเกษมก่อน แล้วก่อยมาตี้วัดบรรพตสถิตก็ได้ศรัทธา หรือว่าไปวัดบรรพตสถิตตานผ้าป่าแล้วจะโละแอ่วกลับก็บ่มีปัญหาหยัง สถานตี้ท่องเที่ยวก็มีหลายตี้หลายแห่งอยู่ตี้จังหวัดลำปางเนาะ ปี้น้องตางเวียงป่าเป้าเน่อ โยมแม่จีรพันธ์ หมู่ป้อเนาะ หมู่ป้อ ถ้าบ่ละกั๋นก้าเนาะ หมู่ป้อ คุณนา คุณนา ขอบคุณเน่อ ป้อปัญญานะ ป้อปัญญา ปี้น้องตางเวียงป่าเป้า ก็ฮู้จักสนิทสนมกั๋นหลายท่านหลายคน คงจะมาหื้อก๋ำลังใจ๋กั๋นอยู่ ปี้น้องตางวังเหนือนี่ทราบว่าแม่โด้เนาะ ปราณี วัฒนาสวัสดิ์ ประธานชมรมคนพิการอำเภอวังเหนือ ก็จะปาคณะมา แม่บัวโรยแรงจริงก็จะมาอี้นะ ก็ต้องขอบคุณล่วงหน้าไว้ก่อนนะ แล้วปี้น้องตางลำปางทุกหมู่บ้านทุกชุมชนเน่อ โยมป้อ ป้อหนานมูล ป้อหนานแก้วมูลเขา ปี้น้องนาขวาง นาฟาน นาบง บ้านดอนไฟ ปี้น้องตางนาดู่ นาดงเนาะ บ้านวังเงิน ตางห้างฉัตรหลาย ตางอันแม่ทะหลายหมู่บ้าน ห่างเหินกั๋นไปเมินเนาะ ปี้น้องตางผาลาด ป้อศรีอุดเขาก็คงจะมา ปี้น้องตางของครูบาอาจ๋ารย์ตี้ซบเติ๋น ต้านอาจ๋ารย์สาธิต ธีระปัญโญ เปิ้นออกอากาศหื้อทุกวันอังคารเหมือนกั๋น ต้องขอกราบขอบคุณต้านอาจ๋ารย์สาธิต ธีระปัญโญ ตี้เมตต๋าลูกศิษย์ลูกหาคนนี้เนาะ สนับสนุนดูแลมาตั้งแต่เริ่มทำโครงก๋านธรรมยาตราจ๋นเถิงปัจจุบันนี้ก็ได้ครูบาอาจ๋ารย์คอยสนับสนุนจ้วยเหลือตลอด ฉะนั้นมีก๋านมีงานครูบาอาจ๋ารย์ก็สลับสับเปลี่ยนจ้วยเหลือกั๋นไปมาศรัทธา อ่ะ ศรัทธา ผ่อเวล่ำเวลาก่อนเนาะ มาแล้ว โอ้ 30 นาทีอยู่แล้ววะ ฮะ ยังมาเจ๊านะ กราบไหว้สาเจ้า เจ้า เจ้า จากไหนแม่ โอ้ แม่อยู่เมืองฝางอะ แม่คำแดง คงมีเจ้า อ๋อ อี่แม่เป๋นเพี้ยนกั๋นโล เพี้ยนกั๋นในอัน แม่ขออนุโมทนาตวยเน่อ วันตี้ 22 นะ อี่แม่ ตานผ้าป่าเนี่ย บ่ได้ไปตวยเจ้าเน่อ อ๋อ บ่ได้มาหากั๋นสักกำอี้ ไปเจ้า มันไก๋กั๋นเนาะ ขออนุโมทนาสาธุตวยเน่อเจ้า ได้ก่า ได้ก่า ขอบคุณ ขอบคุณ เจ้า ถ้าโทรมาปิดเสียงวิทยุเสียก่อนเน่อ ศรัทธา เปิดเบาๆ กระจ่างเต้าหอ วิทยุนะ มันดูดจะได้หมดโทรศัพท์นี่นะ เสียงมันจะเข้าตี้โทรศัพท์เฮาไปเหีย ปี้น้องเมืองฝางโทรมาได้เน่อ เพราะว่าปี้น้องเมืองฝางนี่สถานีจะปิดอัน 3 ทุ่ม 45 เนาะ ปี้น้องเมืองฝางโทรมาได้เน่อ ปกติจะบ่ค่อยได้โทร เพราะว่าเปิดสายจ้าเนาะ เจริญปอนโยมแม่ เจ้า แม่ติดต๋ามอยู่เน่อ ตะกี้ไถต้งยาว โธ่ เฟิงว่าต้งยาวแต๊ อ๋อ ว่า แม่หันแล้วกา สองข้างตาง โอ้โธ่ เปิ้น ถนนเส้นนี้ตี้ไปประจาตี้ต้านพระมหาจัดรายก๋านเนี่ย โอ้ สะดวกสบายแต๊ เจ้า อี่แม่ เออ มีคนใจ๋บุญไปเปิดน้ำเปิดท่าหื้อเนาะ เจ้าแม่ เจ้า แม่ติดต๋ามอยู่นะ ขอบคุณ อัน ขอบคุณ แม่โอนสตางค์ไปหาหลวงปู่แล้วเด้อ โอ้ โอนไปฮอมเรียบร้อยเนาะ นี่เปิ้นน่ะ เออ อันเบอร์เปิ้น 545-256-7959 นะเจ้า เจ้า สาธุ แม่จ๋ำแม่น เจ้า อยู่นี่ ธนาคารไทยพาณิชย์ หลวงปู่โอนไปมาจารย์นามจื้อเปิ้นนะกะ ปฏิทาน ธรรมทิน เออ ธรรมทิน เจ้า สาธุ เอิ้น แล้วก็โทร โอนเข้าแล้วก็เอิ้นหาเปื้อนเลย อ๋อ เอิ้นหาหลวงปู่มาเลย เจ้า จะมาว่าบ่มาวันนั้นอี้ ถ้ามาก็มา ถ้าบ่มาก็คือบ่มา เจ้า สาธุนะแม่เนาะ เจ้า ติดต๋ามต้านมาอยู่นะ เท่าตี้ไปอยู่อันเมน เปิ้นสร้างอันนี้ใหม่เนาะ เจ้าแม่ โอ้ ร่มรื่น ร่มรื่น โอ้ สะดวกสบายแล้ว สาธุเจ้า บุญฮักษาเตวดาคุ้มครองเด้อ สาธุ สาธุ เจริญปอนแม่บัวคำ นี่ ปี้น้องเมืองฝางมาได้ เจ้า เจ้าแม่ ฟังตลอด แต่โทรบ่ตัน จะได้ใก้เนาะ จะได้ไปแอ่วไปนี้ มันอยู่คนเดียว มันมีคู่เดียวเนาะ เจ้า อี่แม่ ถ้ามีหมู่มีฝูงเปิ้นเหมาว่าไป จะได้ไปกับเปิ้น มันบ่ได้ไป เจ้า เจ้า มันอยู่ไก๋เปื้อนละ เป๋นหยังส่งใจ๋มาเน่อแม่เน่อ เจ้า สาธุ บุญฮักษาแม่เจ้า เจ้า ขอบคุณเจ้า อ่ะ ปี้น้องเมืองฝางเน่อ พอเปิ้นปิดอันวิทยุก่อน โทรมาเหียก่อน แม่จันทร์ศรีสุขา เจ้า สาธุเจ้า ลูกป้าหมาย แม่ฟังอยู่ ดีใจ๋ ได้ยินเสียงอยู่ก็ดีใจ๋แล้ว อยู่ดีมีสุขอยู่ ลืมยาหม่องอี่แม่นี่ ฮะ ลืมเอายาหม่องมา ลืมเอายาหม่อง เอาไว้ไหนอะหม่อง เอาไว้วัดปู้นแล้วอะ โอ้ ก็เดี๋ยวจะไปก็บ่ลืมไว้วัด มันได้เอา เดี๋ยวก็ลืมไว้ตี้นึ่ง มันได้ใส่ย่ามสักกำเจ้า สาธุ ขอบคุณแม่นะ เจ้า สาธุ อยู่ดีมีสุข ไปเวียงป่าเป้าก่อนเน่อ เจริญปอนอี่แม่ แม่จันทร์ปางิ้ว ดีขึ้นแล้วยัง สุขภาพ เจ้า นอนฟังแม่ นอนฟังล่ะ เจ้า เออ สุขภาพดีขึ้นแล้วเนาะ ฮักษาตั๋ว เจ้า เป๋นเดือนปู้นก้าอี่แม่ ดีขึ้นแล้ว มันถูกก็ไปรอดไหมนะกั๋น เออล่ะ โอ้ เจ้า หล่อเตียนนี่ได้ไปอยู่ก้าอันน่ะ ถ้าถอดแล้วหายยังเป๋น มันยังปวด ปวดกั๋นนี่อยู่ ปวดอยู่ล่ะ เจ้าแม่ ปวดอยู่ เออ แม่เสา แม่เสาก็เยียะก๋านได้แล้วอีกอะ เยียะก๋านได้แล้ว ปิ้งไก่หน้าบ้าน จะไปกิ๋นไก่ปิ้งสักวันก่อน ปิ้งแลงเหียก้า มันเยียะก็เยียะได้อะ สองเฒ่าเหี่ยว ปิ๊กบ้านละ ปิ๊ก อ๋อ อี่น้องกรุงเทพฯปู้นล่ะ เจ้า โอ้ย จั่งว่าเปิ้นมีครอบครัวนี่แหละเนาะ ใจ้ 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 อี่แม่ เขามาอยู่ เจ้า ต๋อนเจ็บป่วยก็ดีละ ฐานะสุดอะ เออ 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 เจ้า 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 สาธุแม่นะ เจ้า จัดรายก๋านไหนท่านนี่ ก็เจ้าจัดรายก๋านตี้อันก๋มทางอี่แม่ เสียงดังเนาะ รถโซ่ซ่าซ่า เจ้า บ่ดัง เดี๋ยวแม่ก็อันพอตังโทรศัพท์อยู่ อ๋อ ได้อยู่ล่ะ เจ้า ชัดเจนเหรอ อ๋อ เจ้า ขอบคุณอี่แม่นะ เจ้า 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 สาธุเน่อแม่ เจ้า เจ้า สาธุ เจ้า สาธุ เจ้า โยมแม่บ้านนาดง แม่ทองสุข ศรีที่นิ้ว โทรมาแหมใหม่โยมแม่ โยมแม่ทองสุข ศรีที่นิ้ว บ้านนาดง โทรมาแถมใหม่ แม่กาบศรีขันแก้ว โยมแม่ได้ฮ้ายฮอมมาแล้วเนาะ อี่แม่นี่ฮอมกู้อย่างเนาะ บ่ค่อยได้ประกาศหื้อ แต่ว่าเดี๋ยวก่อนอี่แม่ รวมกั๋นเรียบร้อยก่อน เจริญปอน เจ้า แม่โอนไปแล้วเน่อ เจ้าแม่ อี่แม่โอนไปตะกี้นี่ อี่แม่ยังบ่ได้โทรไปหาเปิ้นเตื้อ ทรไปหาเปิ้นไหน เออ โทรไปหาเบอร์ตุ๊ลุงก่ะ อ๋อ เจ้า เจ้า เป๋นหยังอี้แม่ ก็ไอ้ แม่โทร แม่อันโอนไปตะกี้นี่เจ้า เออ หลวงปู่ให้ลักฟังอยู่เดี๋ยวนี้ หลวงปู่ แม่ทองสุข ศรีที่นิวโอนไปแล้วเด้อ ได้ยินแล้วก่ะ เออ เออ อี้หลวงปู่ว่า เออ สาธุนะแม่นะ ขอบคุณ ขอบคุณ เจ้า เจ้า หื้อลูกสาว หื้อลูกใป๊โอนไปอ่ะ เจ้า ดีแล้ว เจริญปอน แม่สาย เอ้อ แม่สายทอง เจ้า แม่สายทอง ธัญญาแก้ว เจ้า ก็ไหว้สาเจ้า มาฟังเปิ้นก็ม่วนดี เออ เอ้า วันนี้ใค่ฝากหยัง เด้อ ก็ฝาก สวดมนต์แล้วเจ้า ฝากหยังวันนี้ มีหยังฝาก วันตี้ 7 ได้ไปอยู่เจ้า โอ้ ดีก่ะ โต้ แม่คนดังไปเน่อ ดีใจ๋ มัน อันเจ้าหูโทรมา เออ มันจองตี้นั่งไว้โตเน่อ ไป ไป ดี ถ้ามาฮับไปเนาะ เออ เจ้า คนดังไปแล้ว จะหื้ออันหยังก็ อ่านกลอนออกอันนี้กำก่อน ออกอันอากาศกำก่อน ไปปู๊นน่ะ อ้าว คนหลายนะ นั่นก่ะ เขาจะได้หัน เมื่อก่อนไปอันกระบี่พังงา คนจะเป๋นพันๆ น่ะ ว้าย มันพ่องก็เอายาวๆ ยาวๆ เอ้า เออ นั่นก่ะ อายเปิ้นคนนักความเกินนั่น เออ นั่นก่ะ เลยเอาสั้นๆ น่ะ โทรหาเลยว่า เอ๊ะ กะ สามัคคีนั่นมีค่ามั้ย เออ เอิ้นว่า เออ คนนั้น ความดีไม่มีขาย ถ้าอยากได้ต้องทำเอง อยากได้ดีไม่ทำดีนะมีมาก ดีแต่อยาก หากไม่ทำนะกำหนอ อยากได้ดีต้องทำดี อย่ารีรอ ดีแต่ขอรอแต่ดีไม่มีเลยเจ้า เจ้า วันนี้เป๋น เจ้า สาธุ สาธุเจ้า อ่ะ แม่สายทอง อันนี้เป๋นสีสันของรายก๋านทุกรายก๋าน แม่สายทองนี่ เปิ้นมีความฮู้หลายด้านหลายอย่างศรัทธา แล้วก็หุมติดต๋ามครูบาอาจ๋ารย์ทุกรูปทุกองค์เนาะ ก็ต้องขอบคุณเนาะ มาเป๋น เรียกว่ามาสร้างสีสันหื้อรายก๋านของอาตมา ทุกครั้งตี้อาตมาจัดรายก๋าน อี่แม่ก็จะมาตลอดเนาะ อ้าว ศรัทธาปี้น้องตางเมืองฝางหมดแล้วยัง จบแล้วกา ตางเมืองฝางแม่จงดีนี่ลักฟังอยู่แล้วก็บ่โทรเนาะ ป้อน้อยบุญปั๋น มโนครนะ ปี้น้องตางบ้านห้วยงูใน แม่บุญปั๋นนะ แม่บุญปั๋น ตาเหียง ห้วยงูใน คุณโยมกนกพิชชัยนา ปี้น้องตางห้วยงูใน ทุกท่านทุกคนเนาะ เจริญปอนมาแอ่วหากั๋น มาเป๋นก๋ำลังใจ๋จิมเน่อ ธรรมยาตราเพื่อการศึกษา กั๋วง่อม มีใผกั๋วง่อม อี่แม่ง่อม ปี้น้องเมืองเป้า ปี้น้องเมืองเป้า แม่แก้ว แม่ฟัง คือฟัง เมื่อเจ๊านี้แม่ก็ฟังแหละ อ๋อ ได้โทร อ๋อ ได้โทรเนาะ เมืองเป้า เจ้า นี่ฟังกั๋นหลายเก่ากา ฮะ ฟังหลายก่อเมืองเป้าอะ บ่มีใผฟัง มันมีแต่แม่กะ โอ้ ยังได้ จะไปจวนเขาฟังอะ ฮะ เออ จ้างเขาไว้ เจ้า เจ้า ซื้อวิทยุแจกเน่อ ฮะ ซื้อวิทยุไปแจกเขาฟังเน่อ เจ้า เจ้า เขาบ่ฟัง สาธุ สาธุ อี่แม่ เจ้า เจ้า แม่สา นี่คือ สาธุ สาธุ แม่ แม่สุแก้ว คำอ้วน ว่ายังได้สาวละปูน ฟังอยู่ ฮะ บ่ได้ขอฟังเจ้า เจ้าแม่ ได้ฟังอยู่ อ๋อ ฟังอยู่ วันตี้ 22 มาแหละ บ่ได้ไปกะเจ้า โอ้ ไปโชว์ตั๋วพ่องอะ ฮะ ไปโชว์อะ ไปโชว์ตั๋วหื้อคนลำปางหันนี่ อ๋อ แม่สุแก้วคนนี้กา เอกอะ เออ ไปดู บ่ไปอะเจ้า โอเค บ่เป๋นหยัง อัน ท่านละแต่หอมไปหยังก่อ เตียนไปเน่อเจ้า เจ้า แม่จะหอมเตียนเนี่ย โอนไปตี้หลวงปู่เลยนะแม่เด้อ โอ้ย เอาฝากลูกแล้วไป ฮะ อ๋อ ฝากแหมบ่ ฝากท่านนะ เจ้า อ๋อ เดี๋ยวมันถึง ไปถึงวังเหนือก็จดขนม เออ เจ้า ให้ มาเต๊อะ เจ้า มาเต๊อะ เจ้า มาเต๊อะ บ่เป๋นหยัง เจ้า เจ้า อ้าว สาธุ ขอบคุณอี่แม่เด้อ เจ้า อ่ะ ศรัทธาญาติโยม โอ้ เดิ็กเดินเกิ่งคืนแล้วนี่นะ อ่ะ ศรัทธาญาติโยมปี้น้อง อ่ะ ใผตี้บ่ค่อยได้โทรมา โอ้ ปี้น้องตางเมืองน่านเนาะ ป้อหนานประเสริฐนาน้อย ตะคืนมาก่ออี่ป้อ ตะคืนก็บ่ได้โทรนี่ ปี้น้องเมืองน่านนี่ อี่ป้อมาเร็ว ป้อหนานประเสริฐนาน้อยเนาะ ปี้น้องตางเมืองน่าน เมืองน่านนี่หลายคนเน่อ โยมคนเฒ่าคนแก่แม่ญิงก็มีนะ ตางเมืองน่านเนี่ย สถานีดีอยู่ก่อ ปี้น้องตางอัน ตางเมืองงาวก็บ่ค่อยโทรนะ อี่แม่นี่ฟังบ่ได้ แล้วบ่โทร โอ้ อันติดต๋ามก๋านเดินธุดงค์อาตมาทุกเย็นทุกเจ๊า เท่าแลงก็โทรมาแล้ว ตุ๊ลูกอยู่ไหน อยู่ไหน ได้ตี้นอนแล้วยัง เป๋นก๋ำลังใจ๋ ได้ฟังแล้วก็ได้ยินเสียงเปิ้นแล้วก็ดีใจ๋เนาะ อายุนักแล้วคนเฒ่าคนแก่ ก็ติดต๋ามก๋านทำงานของอาตมา ก็โทรมาหื้อก๋ำลังใจ๋ตลอด โอ้ ตางเมืองน่านถ้ำตักตึ้มมาลูก เออ ป้อน้อยสมเพชร ครับผม ฟังสถานีใด ตี้ 104 ครับ ของโยมดารุณีนะครับ อ๋อ ดารุณีเก่าเนาะ ครับ ฟังอันคลื่นเดียวกับป้ออัน ป้อหนานประเสริฐก่อ เออ ป้อหนานประเสริฐเปิ้นฟังคลื่นไหนบ่ฮู้เนาะ สีคำเรดิโอจ๊ะ ครับ เออ สิ แสดงว่าเมืองน่านนี่มีหลายสถานีนี่เนาะ ของอี่ป้อ โอ้ หลายนะครับ ของอี่ป้ออยู่ภูเวียงกะ ครับ ภูเพียงครับ ภูเพียงเนาะ เมืองน่าน เอ้า เมืองน่านนี่ ครับ เฮาจะไปเดินสักเดือนปู้นน่ะ ใค่ไปแอ่วขึ้นทั่ว จะมาบ่ได้เดินธุดงค์ นั่นแหละ เดี๋ยวนี้หล่อเตียนแล้ว มีเวลาก่อนี่ หล่อเตียนแล้ว ครับ ถ้ามีเวลาดีบ่ดีจะไปอ่ะป้อ ตำบลฝายแก้วนี่นะครับ ว่าถ้าจะไปก็โทรหาอี่ป้อก่อนเนาะ จะเข้าภูเพียงเน่อ อย่าโทรไปหาอี่ป้อ ครับ ครับ ตางนั้นมันสดมาออกตางอันพะเยาเพศใดก่อบ้านป้อ ได้นะครับ ออกตางเพศใดเนาะ ออกบ้านหลวงบ้านนี่นะ บ้านปี้บ้านหลวงปุ๊บพะเยา โอ้ นั่นๆ มันจะพดออกตางปู้นอ่ะ ขอบคุณอี่ป้อเน่อ ครับผม ขอบคุณหลายๆ อี่ป้อ พะเยามีตางหลังบ้านป้อ เจริญปอนแม่นวลยอดคำปาน เจ้า ไหว้สาเจ้า เออ นึกว่าอี่แม่หลับแล้วเอียะ เออ แม่ยังบ่หลับเตื้อ แม่แกะหอมแล้วกะเดี๋ยวนี้ แกะหอมแสบต๋าก่อ เออ แกะหอมจะเอาใส่ยำใบเมี่ยงไปโฮงทานวันฮือเจ้า แม่ก็ก่ำลังมาเปิด เจ้า ขอบคุณอี่แม่เน่อ เจ้า ใผบ่ฮู้ ตะลงต่องต้อง ตะลงต่องต้อง ตี้อันเครื่องตี้อาตมาใจ๊ไลฟ์สด เครื่องนั้นห้ามโทรเข้าเน่อ 0980052515 ต๋อนนี้ดีแล้ว เครื่องนั้นก็ใจ๊เครื่องนั้นไลฟ์สด แล้วก็ 0808844173 ใจ๊ฮับโทรศัพท์เน่อ เดี๋ยวก่อน ถ้ามีสตางค์ก่อนจะซื้อแหมเครื่องตี้บ่มีใผโทรเข้าได้เสียนะ เฮาใจ๊สำหรับอันเอามาไลฟ์สดเนี่ยอย่างเนาะ ถ้าบ่อันแล้วเวลาเดินทางอย่างอี้ บางเตื้ออย่างตี้ว่านะ ถ้าศรัทธาโทรมา อันคลื่นมันจะถูกตัด คลื่นตี้เฮาจัดรายก๋านตางไลฟ์สดนี่นะ มันลู่กั๋น อันตี้โทรก็มาลู่คลื่นมันอีกอะเนาะ อ้าว มาแล้ว อุ๊ยสาว สาวขึ้น สาวลง บ้านลวงเหนือ คนหลอกลวง โทรเบอร์นั่นก็กั๋วต้านเอาใจ๊ เออ ใจ๊แต๊ก่ะอี่แม่ เอาก่ะ ถ้าปกติ เบอร์ตี้กะนี่ใหม่เนี่ย ถ้าปกติคือเบอร์ ก๋ำลังใจ๋หื้อ เจ้า ยังหลับเตื้อ อ๋อ เจ้า เป๋นก๋ำลังใจ๋ปี้น้องหลวงเหนือเนาะ ไว้ใก้ๆ แม่จะโทร แม่จะโอนไปหื้อเน่อ เจ้า บ่ได้ไปล่ะ เตียน เจ้า ใก้ๆ ตั้งหลายวันอยู่เนาะ เจ้า โยมแม่ เจ้า ขอบคุณอี่แม่นะ เป๋นก๋ำลังใจ๋เน่อ เจ้า ขอบคุณนักๆ หลายๆ หล่อเตียนน่ะก่ะ โอนไปตี้เปิ้นหล่อเตียนน่ะก่ะ เออ ดีๆ โอนหล่อเตียนนี่โอนบัญชีหลวงปู่เลย แล้วก็แจ้งหื้อเฮาก็ได้ เฮาจะประกาศหื้อ เจ้า สาธุแม่นะ เจ้า สาธุเจ้า น่ะ ปี้น้องหลวงเหนือเน่อนะ โยมแม่จิรพันธ์ก่ำลังมา ไปไหนมานี่ หึ แม่จิรพันธ์โมปอก่ำลังเข้ามาชม อี่แม่ปาคณะมาจิมหนางอมหาเน่อ ปี้น้องเวียงป่าเป้า ถ้าโยมแม่ไปไหนเขาตึงไปตวยลุ่มๆ อะ หมู่เวียงป่าเป้า พออั้นถ้าแม่จิรพันธ์ไปก็ไปกาอี้หรอ นะ โยมแม่มาหาจิม แม่มอน แม่มอนตันวงศ์ มันหลวง อันเบอร์โทรหลวงปู่เนี่ยก็ลืม เนี่ย จดไว้นี่แม่นวะเนี่ย 545-256-7959 อะ ถูกต้องเอ้แม่ นี่เบอร์สำหรับโอนสตางค์ บ่ใจ้เบอร์โทรเน่อ นั่นกะโอนสตางค์เนี่ย เจ้า ไทยพาณิชย์ พระครู เนี่ย จดอะ ถูกต้องแม่ ธนาคารไทยพาณิชย์เน่อ ธนาคารไทยพาณิชย์ ไทยพาณิชย์ จื้อหลวงปู่นะ พระครูปฏิภาณนะเน่อ เรียบร้อยเนาะ ฮะ เออ นั่นกะโอนตังค์ นั่นกะแม่จะโอนไป เจ้า เจ้า ได้ละเนาะ ธนาคารไทยพาณิชย์นะแม่นะ เจ้า สาธุ แล้วก็กรุงไทยนี่ของพระอาจารย์ อันแม่ก็จดนี่นะ เออ เจ้า 536-309-5491 เนี่ย สาธุ อันนี้โอนมาเป๋นหมื่นปู้นน่ะ อันนี้โอนน้อยบ่ได้ ของพระอาจารย์นะนี่นะ เออ แม่ก็จะโอนไปนะ เจ้า ได้ก่ะ เออ โอนไปคนตี้ คนตี้ เจ้า สาธุนะอี่แม่ นะ เอา ปันกั๋นคนน้อย ตะกี้ใผบ่ฮู้ข้างสายนี่ ตุ๊ด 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 ตุ๊ดนี่ โอ้ ป้อบุญมีชมพู อี่ป้อมาแหมไหม แหมไหม แม่บัวจันทร์ชุ่มมงคล บ้านม่วง เจริญปอน แม่บัวจันทร์ เจ้า สวัสดีเจ้า เจ้าแม่ หวัดดีแล้ว เจ้า แม่บัวจันทร์ บ้านม่วงคำเน่อ เออ บ้านม่วงคำ ตังใดนี่ม่วงคำ ม่วงคำเนี่ย ตำบลแม่คำ ม่วงคำใหม่ อ๋อ อ๋อ เจ้า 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 เอ้ย อี่แม่ปิดวิทยุก่อน ขอบคุณนะเจ้า เจ้า เออ เออ เจ้าฟังทุกคืน ทุกคืนน่ะ สบายใจ๋เนาะ เออ เจ้า ดีก่ะ ดีก่ะ อันอธิบายหื้ออี่แม่ฟัง แม่บัวจันทร์ ถ้าอี่แม่โทรมาปุ๊บ อี่แม่ปิดอัน ถ้าเฮาฮับปุ๊บ อี่แม่ปิดวิทยุก่อน ตะกี้อี่แม่งงกับวิทยุนะ เจ้า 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 ตวยวิทยุ บ่ได้อู้กับเฮาสักกำอะ บ่ตั๊กเฮาสักกำอะเนาะ ถ้าเฮาอันเปิดวิทยุไว้นี่ เสียงมันจะ เปิ้นฮ้องว่าดีเลย์ มันจะจ๊ากว่าตี้เฮาอู้กั๋นนี่อี่แม่ เฮาอู้กั๋นนี่สักกำกว่ามันจะไปเถิงปู้นนะ เหมือนกับว่ามันไปจ๊านั่นน่ะ แต่เฮาเปิดวิทยุไปตวยเหอะ อันเสียงตี้อู้วิทยุเฮาไปเอออา เอออากับปู้นตังเพก็บ่ได้อู้กั๋นสักกำ อ้าว หมดแล้วยัง ถ้าหมดจะพักแล้วนะ ใค่หลับแล้วเน่อ 21 นาฬิกา 50 นาที เอ้า ก็เอาแหมสักสองสายก็แล้วกั๋น ป้อบุญมีชมพู ชมพูน่าน โยมป้อ แม่อุ๊ยบุญสว่างวันป่าลาน อ้าว พระอาจารย์จะเปิ้นพ่องไปอย่านอนนะ ฟังเสียงพระอาจารย์ คนเกิดวันอังคารนี่จ้างอู้เนาะ โอ้ ตะ โอ้ ลูกบ่าวเกิดวันอังคารนะ เป๋นคนอ่อนน้อมถ่อมตน หันใผมายกมือไหว้หมดนะ เป๋นหัวหน้าห้องก่อนเน่อ เออ เหมือนกั๋นก่ะ เหมือนกั๋นก่ะ เออ แล้วมันเปิ้นเกิดเดือนสิงหา วันอังคารนะ จะเป๋นคนตี้บ่หัวดื้อ แล้วจะบ่ปากแข็ง เป๋นคนอู้เก่งเน่อ โอ้ ดีก่ะ เหมือนพระอาจารย์นะ จะบ่ขัดคอคนเลยอะ เออ เจ้า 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 เป๋นคนสุภาพเหมือนพระอาจ๋ารย์เนี่ยก่ะ โอ้ ขอบคุณหลายๆ ก่ะ เจ้า หันเปิ้นอู้ก็ใค่แจมตวยเปิ้นพ่อง โอ้ ดีแล้ว ดีแล้ว อันก็ง่อมก่ะ ถ้าบ่โทรมาเนาะ ใจ้แล้วเจ้า เออ แม่อุ๊ยบุญสว่างวันสว่างมา แม่อุ๊ย แม่อุ๊ยอยู่คนเดียว แม่อุ๊ยก็ง่อม เออ แม่ง่อม อี่แม่ง่อม เอ๊ะ อุ๊ย อุ๊ย อี่แม่ง่อม แม่อุ๊ยง่อม วันพูกวันฮือบ่ง่อม หลานจะมาแล้ว โอ้ ดีก่ะ อี่แม่บ่ง่อม เจ้า เข้าพรรษา อันเปิ้นปิดราชก๋านหลายวันหรอ โอ้ ดีก่ะ อี่แม่บ่ง่อมแล้ว เจ้า บ่ง่อมแล้ว กราบไหว้สานะเจ้า สาธุ บุญฮักษาอี่แม่ เจ้า สาธุเจ้า บุญฮักษาบ่ง่อมแล้ว แม่อุ๊ยบุญ แม่บัวจันทร์ อันนี้ฮับแล้วเหรอ แม่คำแก้ว แม่คำแก้วนี่ ตะกี้อู้กั๋นแล้วยังนี่ แม่คำแก้วนี่ ได้อู้กั๋นแล้วยังตะกี้ ฮะ หอม หอมพับ หอมมันหล่อเตียนกะ หล่อเตียนหอมเลขตี้บัญชีได้ละ ลูกสาวจบแล้วไง โอ้ เดี๋ยวก่อยผ่อเอากะ นะ ผ้าป่าร้อย เออ ผ้าป่าร้อย เจ้า เตียนร้อย เจ้า โอเค ขอบคุณ ขอบคุณ เดี๋ยวจะได้จดไว้เป๋นอย่าง เป๋นอย่างเน่อแม่เน่อ ลูกสาวโอนหื้อเนาะ เจ้า ได้ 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 สาธุ อ่ะ ขอป้อหนาน อันน้อยหน่อย ป้อบุญมีโทรมาตะกี้ ป้อบุญมี สาธุ ป้อ ครับ นะ เดี๋ยวปี๋หน้าก่อน จะปาตันหามาเทศน์นะครับ มาเมืองน่านนะ อ๋อ เนาะ ปี๋หน้าบ่ ครับ เออ ออกวาสาแล้วไปเอาเหอะ ครับ ครับ เออ มันจะหนาวดีม่วนดีหน่อย ครับ ครับ ไปหน้าฮ้อนม่วนเปี๊ยะหมดเหีย ครับ จะไปแอ่วหน้าหนาว ขอบคุณอี่ป้อเน่อ ครับ สาธุ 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 บุญฮักษาอี่ป้อ ป้อหนานมี ชมพูน่าน อันนี้สาวน้อยเมืองลี้ แม่ย่า แม่รัตดา อะกะเรือน ไอ้น้องยามันอาบน้ำอยู่ก็เขี่ยมันโอ้ ก็จ๋ำตันล่ะ ก็จ๋ำตันเลยกะ นอนฟังนี่ เออ เดี๋ยวจะหมดเวลาแล้ว เร็วๆ เออ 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 โอ้ โอ้ย เอามาหื้อกำลังใจ๋ เจ้าโยมแม่ ฟังตึงวัน แต่มันบ่ได้หื้อกำลังใจ๋ เจ้า ฟังตึงวันดีแล้วเนาะ วันนี้อันอาจ๋ารย์ต้านพระครูสิริเปิ้นอันไปงานศพเหียอี่แม่ อ๋อ เออ ความจริงเป๋นรายก๋านของเปิ้นมาแตนเปิ้นนะ ว่าไอ้ผ้าป่านั้นน่ะบ่ได้ไป แต่ก็เอาใจ๋ไป เป๋นหยังอะอี่แม่ เป๋นหยัง ของมันอาชีพเนาะ มันอาชีพเปิดร้านนี่มันหยุดก็บ่ได้ โอ้ เอ็นดูเขานะ ถ้าฮบเขามันๆ เขาก็จะอิดใจ๋ตวยเฮากั๋นเนาะ เป๋นหยัง เออ แป๋งใจ๋หาเขา เอาแม่ เอ็นดูเขา นั่นแหละกะ เออ ก็มาหื้อกำลังใจ๋เน่อ สาธุ บุญฮักษา โทรมาแล้วก็หลับดีฝันดีเน่อ เจ้า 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 เออ ขอบใจ๋อี่ละ อี่หมาน้อย อี่น้องยา เออ ถ้าบ่มีน้องยาก็บ่ได้ฟังกั๋นนะเนาะ สาธุ สาธุ อี่แม่ อ้าว อ้าว สาธุ สาธุ อ้าว มันตกเสร็จละ อ้าว ฮับสาย อ้าว ต่อไป เออ ศรัทธาญาติโยม อัน อย่างก็โทรศัพท์มันต้องชาร์จตวย มันก็เลยอันลำบากหน่อย มันมีติดตั้งเสีย อันตั๋วอย่างก็ตั๋วอัน ตั๋วตี้เปิ้นว่าตั๋วติดตั้งโทรศัพท์อะ ก็เอาเป๋นใจ๊สำหรับส่องไฟไปเหียเอียกอะ จัดรายก๋านอยู่นอกพื้นที่นี่ม่วนดีเน่อศรัทธา ม่วนตี้ว่ามันมีหยังพร้อม จัดในบริบทตี้มันยัง อะหยังบ่ค่อยสะดวก อะหยังบ่ค่อยพร้อมสักอย่าง ก็จัดกั๋นไปเนาะ เอาละเน่อศรัทธาปี้น้องตังหลาย อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามดึกยามค่ำในวันนี้ อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รับผิดชอบดำเนินรายก๋าน จัดรายก๋านแตนครูบาอาจ๋ารย์มาเป๋นเวลาปอสมควรแล้วเนาะ ก็แยกย้ายกั๋นพักผ่อน หลับนอนหื้อสำบายเนาะ หลับดีฝันดีกั๋นทุกท่านทุกคน อยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ อี่ป้ออี่แม่ตังหลาย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง